ये सेकंड लिंक लॉडी बोले इस धनलक्ष्मी वॉइस आर्टिकल फॉर मी टू नो नया एक्चुअली नो हेलो धना देयर इज नो ऑडियो फॉर मी टू नो इश्यू यू कैन प्रोसीड या हेलो एवरीवन ए प्लेजेंट गुड इवनिंग टू एवरीवन. We are pleased to welcome you all to this webinar. It's my immense privilege to have Mr. Sudhir Reddy, our beloved alumni, to become chief guest for this wonderful event as a part of Cryptera 21 organized by SDCSC. Mr. Sudhir Reddy done his schooling in ZPHS Kumuvalasa, Srikakulam district and graduated from RGKT Nuzvit in the stream of Electronics and Communication Engineering. He is currently working as R&D Engineer Trainee at Electronics system. Mr. Sudhir Reddy worked on many fascinating projects. Some of them are smart irrigation using IoT, integrated solutions for rural India, butterfly mating optimization, rally car design challenge, and mobile surveillance camera using IoT and Raspberry Pi. He's very good at technical and management skills. He became national runner-up in IoT-based hackathon conducted by Sankalp Semiconductors Private Limited in Kolkata. Apart from those achievements, he took lead in many organizations which are formed in our campus, like eCrash, NSS, and SDCAC too. A lot more there to revise his excellence. But as of now, he stood as inspiration and driving force to many of us. Now, without any further delay, I request Mr. Sudhir Reddy to start the interaction. Over to you, brother. Thank you so much, Dana. I'm very happy to listen from your side. Endukante mana college ki guest ga raavatam, that's really really happy moment for me. I can say that this is one of the greatest achievement for me. Okay, without further delay, we will start our presentation. I request please everyone keep your mic off. We are celebrating Moksha Visveswaraya birthday as our engineer's day, because he is the engineer who offers everything, who achieves any great extent. So Indian government honored him with a Bharat Ratna, and we are celebrating his birthday as our engineer's day. It's about Moksha Visveswaraya. He was born on 1860 on September 15th. We are celebrating his birthday as Engineering Day because it was genuine to create many engineering marvels across India. The engineering community across India celebrates Engineering Day on 15 September every year as a tribute to greatest Indian engineer Bharat Ratna Mr. Moksha Visveswaraya. You can say that all these are the achievements for Moksha Visveswaraya. There are many more. These are very few I listed here. Based on his achievements and based on his work only, Indian government appreciated him a greatest award in India, that is Bharat Ratna, and we are celebrating his birthday as Engineer's Day. You can say that this is the ultimate achievement from Moksha Visveswaraya. And can anyone say that what is the importance of engineer? What is the importance of engineer? Anyone? స్కిల్స్
అండ్ ఇంకా అసలు ఇంజనీర్ ఒక ఇంజనీర్ ఉండాలంటే అసలు ఇంజనీర్ ఎందుకు ఉండాలి వాట్ ఈస్ ద ఇంపార్టెన్స్ ఆఫ్ ఇంజనీర్ నా హార్డ్ వర్క్ కి తగ్గించి స్మార్ట్ వర్క్ కన్సర్న్ ఓకే దట్ వాస్ రియల్లీ నైస్ అండ్ ఆల్రెడీ ఉండాలని డిస్కవర్ చేయడం సైంటిస్ట్ ఉండాలని మనకు కావాల్సిన దాన్ని ఇన్వెంట్ చేయడానికి మనం నిజం ఎస్ ఎస్ అండ్ ఎనీ మోర్ అంటేనా మనం బీటెక్ చదివిన 4 సంవత్సరాలు ఆ 3 పాయింట్స్ కదా ఎనీ మోర్ దేర్ ఆర్ మెనీ మోర్ ఇంజనీర్ కెన్ డిజైన్ ద హోల్ స్ట్రక్చర్ హోల్ వరల్డ్ అండ్ సూపర్ యు కెన్ సే దట్ వితౌట్ ఇంజనీర్ చెప్పమ్మా ఇంజనీర్ అంటే స్కిల్స్ ఉండాలి అన్ని దాంతో పాటు కరప్ట్ అవ్వకుండా ఉండాలి ఎందుకంటే ఒక బిల్డింగ్ కట్టినప్పుడు అతను కరప్ట్ అయ్యి ఉంటే ఆ బిల్డింగ్ కొన్ని ఏళ్ళు పోయినాక పడిపోవచ్చు చాలా మంది చనిపోవచ్చు ఓకే అయితే అందరూ ఇంజనీర్ చదువుతున్నా బట్ దేర్ ఆర్ నో జాబ్స్ అంతేగా ఇప్పుడు 1000 మెంబర్స్ పాస్ అవుట్ అవుతుంటే దేర్ ఆర్ నియర్లీ 500 జాబ్స్ 300 జాబ్స్ 400 జాబ్స్ ఏం జరుగుతుంది అంటే ఏం జరుగుతుందంటే ఇంజనీర్ చదువుతున్నా దట్ వీఆర్ ఫీలింగ్ లైక్ దట్ ఈస్ లైక్ జస్ట్ లైక్ ఏ అకాడమిక్ పర్పస్ ఏం స్కిల్స్ నేర్చుకోవట్లేదు అండ్ మోర్ ఓవర్ వీఆర్ నాట్ హ్యావింగ్ ఎనీ ప్యాషన్ టువర్డ్స్ ఇంజనీరింగ్ అంటే ఏదో బీటెక్ మనం జాయిన్ అయ్యాం చదవాలి పాస్ అయ్యాం దట్స్ ఇట్ అలా అనుకుంటే స్కిల్స్ అనేది నేర్చుకోం కదా ఇండస్ట్రీకి కావాల్సింది స్కిల్డ్ పీపుల్ సో వీ హ్యావ్ టు బి ట్రైన్డ్ ఇన్ దట్ వే మనం స్కిల్గా ఉండగలిగితే దెన్ మనకి ప్లేస్మెంట్ వస్తుంది మనం సొసైటీకి హెల్ప్ అవ్వగలం మనం అసలు ఎందుకు మనం ప్రాజెక్ట్ చేయాలి ఎందుకు ఇంజనీర్గా ఉన్నా మనం ప్రాజెక్ట్స్ ఎందుకు చేయాలి ద గర్ల్ నేమ్ స్టార్ట్స్ విత్ ఏ కెన్ షేర్ యువర్ ఆన్సర్ Without doing project, it's allowed to maintain YouTube lo chinna aathiyaru telusukuntam apply cheyipothe de poddana practicality lo gelatappudiki dantle game avutundi okay manu nechukunna knowledge ni practical scenario lo pettagalithe then we will call a real engineer manu society ki help avagalagali manu chadukunna 4 years study plus up to schooling idantha manu help avalante we have to kept all our knowledge in a project then we will showcase our skills to the industry or to the society మనం ప్రాజెక్ట్ చేయగలిగినప్పుడే మనం రియల్ ఇంజనీర్స్ అనిపించుకుంటాం సో మై మోటివ్ సింపుల్ వితౌట్ ఎనీ ప్రాజెక్ట్ వి డిడ్ంట్ కాల్ ఏ ఇంజనీర్ ఓకే స్టార్ట్ చేద్దాం ఐఓటీ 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 అంటే ఇంటర్నెట్ ఆఫ్ థింగ్స్ కమింగ్ టు మై ఇంట్రొడక్షన్ ఐ హాస్ ఆల్రెడీ దనేష్ బీ కవర్డ్ ఇన్ ద ఇంట్రో పార్ట్ లెట్ మీ గివ్ ఎ బ్రీఫ్ ఇంట్రొడక్షన్ అబౌట్ మై సెల్ఫ్ currently I'm working as a embedded firmware trainee at Effectronics Systems Private Limited and I'm the team lead and member in 5 national level competition those are RCTC Sankalp Hackathon Agri-Day Hackathon Swadeshi Workforce Challenge GSS IEEE event and TechJay 21 and there are 5 publications with my name those are energy monitoring system using IoT surveillance camera using IoT mobile surveillance camera using IoT and smart irrigation using IoT and IoT based water quality monitoring and there are 4 certifications in my graduation and I am very active in all the extra co-curricular activities and student bodies in RGKT Newsweek that is simply introduction about myself and now we will see about the table of contents in the overall presentation simple we are focusing on IoT technology in IoT technology we will learn what exactly IoT and how things will work with IoT and second part my core project I will discuss some key parameters regarding the project
and later we will see about how my journey is going with smart education project. And for the fourth part, how to excel with a single project in a single domain. If we completely focusing on one project, we can be excel in our domain. I am very sure about that. Next, there are some suggestions regarding career, and finally we will end up this session with Q&A session. Now we will start about IoT technology. Well, what is IoT? Anyone? What do you know about IoT? Guys, Tapalama, what is IoT? All the things which are connected to the internet. Okay. Any other? It is the application process which is used to connect devices. Okay. Next. Any other? Human involvement lekunda internet use chesi things ni control cheyadam anadu object ni gaani sensors. Okay, inka ee cheptunavane correct, inka entha mandi ela think cheyagaladu ane question. To make machines think, that is really great. Rasna, any other? It describes the physical things. Physical things. Okay, let me give IoT a brief. We can say that in starting period, IoT is just started to interconnection of uniquely embedded systems. అంటే ఒక సిస్టమ్ యూనిక్ గా ఉంటే దానికి ఇంటర్నెట్ కనెక్ట్ చేసి మనం థింగ్స్ ని కంట్రోల్ చేయగలం. ఫస్ట్ స్టార్ట్ అయింది దానికి. అయితే నెక్స్ట్ ఏమైందంటే టెక్నాలజీ ఇంప్రూవ్ అయ్యే కొద్దీ హ్యూమన్ ఇంటర్వెన్స్ లేకుండా మిషన్ టు మిషన్ కమ్యూనికేషన్ జరుగుతుంది అనమాట. ఒక మిషనే వేరే మిషన్తో మాట్లాడుకుంటూ ఉంటుంది అనమాట. We can simply say that if you have two machines on the able to phone pay chestunna now. Okay, that was connected to internet. The bank server and the internet connect avutundi. We can simply see sit our faces and we can simply transfer money to any place, any person. Is it right or wrong? Yes, sir. We are connecting two systems, two machines through internet. You can say that this is simply IoT definition. It was initially started in 1999 by Astor. Okay. Well, now we will see about the evolution in the IoT technology. Pre-internet, when there is no internet, there is a if you want to talk, manavena maatadalanukunte oka human to oka human maatadutha. బిఫోర్ ఇంటర్నెట్ రాకముందు అంటే ఎలా అంటే అప్పుడు పోస్ట్ ఆఫీసులు కూడా ఉండేవి కాదు. ఫోన్ని మనం ఏదైనా కన్వే చేయాలంటే వేరే పర్సన్ విలేజ్కి వెళ్ళి దాన్ని కన్వే చేయడం. తర్వాత ఏమైంది, కమ్యూనికేషన్ పోస్ట్లు వచ్చింది. పోస్ట్లు ఏమైంది, మన లెటర్ పైన రాసేవాళ్ళు, సెండ్ చేసేవాళ్ళు, మన ఇన్ఫర్మేషన్ రిసీవ్ చేసుకునేవాళ్ళు. ఇంటర్నెట్ వచ్చిన తర్వాత ఏమైంది, మనకి ఈమెయిల్స్ వచ్చాయి, చాట్ చేసుకుంటా ఉంటాం అనమాట. ఇంటర్నెట్ అంటే వరల్డ్ వైడ్ వెబ్ వచ్చిన తర్వాత మనం ఏదైనా మెసేజ్ పంపించాలనుకుంటే ఈమెయిల్ యూజ్ చేసుకొని మన ఇన్ఫర్మేషన్ని పాస్ చేసేవాళ్ళు. నెక్స్ట్ ఏమైందంటే ఇంటర్నెట్ ఆఫ్ సర్వీసెస్ ప్రొవైడ్ చేశారు. ఈ కామర్స్, ఈ ప్రొడక్టివిటీ, ఇప్పుడు అమెజాన్, స్విగ్గీ, జొమాటో ఇవన్నీ ఏమవుతున్నాయంటే ఈ సర్వీసెస్ కంప్లీట్గా మనం ఇంట్లో కూర్చొని యాప్ యూజ్ చేస్తూ ఆర్డర్ పెడతాం. వాళ్ళు ఆర్డర్ రిసీవ్ చేసుకొని మా రిక్వెస్ట్ రిసీవ్ చేసుకుని మనకు ఆర్డర్ అనేది డిస్పాచ్ చేస్తారు. దట్ ఈస్ ఇంటర్నెట్ ఆఫ్ సర్వీసెస్. నౌ ఇంటర్నెట్ ఆఫ్ పీపుల్, వీ కెన్ కనెక్ట్ పీపుల్ త్రూ ఇంటర్నెట్. మన మీరు ఎక్కడో ఈస్ట్ గోదావరిలో ఉన్నారు, నేను ఎక్కడో గుంటూరులో ఉన్నా, ఇంకా మీట్లో ఉండే వాళ్ళు డిఫరెంట్ డిఫరెంట్ లొకేషన్స్. వీ ఆల్ పీపుల్ కనెక్టెడ్ యూజింగ్ ఇంటర్నెట్. ఎవరి రైట్ అర్రా? అంటే ఈ స్కైప్ కానీ ఫేస్బుక్, యూట్యూబ్, ట్విట్టర్,
వాట్సాప్ ఇవన్నీ మన పీపుల్ కనెక్ట్ చేస్తుంది ఇంటర్నెట్ యూజ్ చేసుకుని. నౌ వి విల్ సీ అబౌట్ ఇంటర్నెట్ ఆఫ్ థింగ్స్. అప్ టు నౌ వి విల్ సీ అబౌట్ ప్రీ ఇంటర్నెట్, ఇంటర్నెట్ ఆఫ్ కంటెంట్, ఇంటర్నెట్ ఆఫ్ సర్వీసెస్, ఇంటర్నెట్ ఆఫ్ పీపుల్. నౌ వి విల్ సీ అబౌట్ ఇంటర్నెట్ ఆఫ్ థింగ్స్. అంటే ఒక మిషన్ ఇంకో మిషన్ కనెక్ట్ అవుతూ ఉంటుంది, మనం ఏమి ఇన్వాల్వ్మెంట్ చేయాల్సిన లేదు, ఆటోమేటిక్గా థింగ్స్ అనేది జరుగుతూ ఉంటుంది. దిస్ ఈస్ ద కంప్లీట్ ఎవల్యూషన్ ఆఫ్ ఇంటర్నెట్ ఆఫ్ థింగ్స్. ఓకే, now we see about the agenda of the IoT. There is simple agenda, we have to enable all the things should be connected to internet at any time, at any place, but we have to operate them from any place using IoT, using internet. This is what simple agenda of IoT. ఎక్కడైనా ఉండు, ఏ టైంలో ఉండు, ఏ ప్లేస్ లో ఉండు, వేరే లొకేషన్ లో ఉన్న ఆబ్జెక్ట్ ని ఏ టైంలో అయినా మనం ఇంటర్నెట్ యూజ్ చేసుకుని కంట్రోల్ చేయగలగాలి. దట్ ఇస్ సింపులీ అబౌట్ ఐఓటీ. ఇలా జరుగుతుందని చెప్పాం కదా, అయితే కంప్లీట్గా వర్క్ ఎలా అవుతుంది? యూ కెన్ క్లాసిఫై ఎంటైర్ ఐఓటీ. అందరికి అర్థమవుతుంది మీరు అవుతుందా? ఏమైనా డౌట్స్ ఉంటే నోట్ డౌన్ చేయండి, లాస్ట్లో క్లియర్ చేస్తా. సింపుల్లీ ఐఓటీ అనేది ఫోర్ స్టెప్స్లో వర్క్ అవుతుంది. ఫస్ట్ సెన్స్ చేయడం, ఫస్ట్ వన్ సెన్సార్స్ అండ్ డివైజెస్. సెకండ్ వన్ ఈజ్ కనెక్టివిటీ. Third one is data processing. Fourth one is user interface. These are the simple four steps to understand the IoT working. We have to collect the data from sensors. When we are receiving simple error, ante manam post card to final error aachetappudu post card enga chestha post box lo vastha aa post box lesi em chestaru post master teesukoni ekkadikaithe reach avvalo akkadiki aa letter ni reach chestaru. Letter reach ayin tarvata vaati data process cheyala. అసలు లెటర్లో ఏం రాశారు, లెటర్లో ఏముందని వాళ్ళు చదవాలి. చదివిన తర్వాత ఇగే రిప్లై అక్కడ నుంచి వస్తుంది. డేటా ప్రాసెస్ అయిన తర్వాత రిప్లై వస్తుంది. సిమిలర్ వే దిస్ ఈజ్ సింపుల్ ఐఓటీ అంటే అంతే. ఫస్ట్ అయితే సెన్సార్స్ ఉంటాయి, సెన్సార్ డేటా రీచ్ చేస్తాయి, ఈ రీచ్ చేసి డేటాని కనెక్ట్ ఇంటర్నెట్ కనెక్ట్ చేసి సెండ్ చేస్తాయి. సెండ్ చేసిన తర్వాత అక్కడ పర్టికులర్ లొకేషన్ పెట్టి అక్కడ ప్రాసెస్ అవుతుంది. ప్రాసెస్ అయినా మన మొబైల్ యాప్లో కానీ వెబ్ బ్రౌజర్లో కానీ చూసుకోవచ్చు ఏం ప్రాసెస్ అయింది, ఎలా వర్క్ అవుతున్నాయి. దట్ ఈస్ ఆల్ అబౌట్ ఐఓటీ. నౌ వి విల్ సీ ఇన్ డీటెయిల్ అబౌట్ ఈచ్ అండ్ ఎవ్రీ మాడ్యూల్. కమింగ్ టు సెన్సార్స్ అండ్ డివైజెస్. సెన్సార్స్ ఆర్ ద డివైజెస్ విచ్ ఆర్ కీ కాంపోనెంట్స్ దట్ హెల్ప్స్ యూ టు కలెక్ట్ లైవ్ డేటా ఫ్రమ్ సరౌండింగ్ ఎన్విరాన్మెంట్. ఆల్ దిస్ డేటా మే హ్యావ్ వేరియస్ లెవెల్స్ ఆఫ్ కాంప్లెక్సిటీ. అంటే కొన్ని డేటా ఎలా ఉంటుందంటే చాలా సింపుల్గా మనం ఎక్స్ట్రాక్ట్ చేయొచ్చు, కొన్ని అయితే డిఫికల్ట్ కాంప్లెక్సిటీ హై ఉంటుంది అనమాట. ఇప్పుడు ఒక టెంపరేచర్ని రూమ్ లో ఉన్న టెంపరేచర్ మెజర్ చేయాలంటే దట్ ఈస్ వెరీ ఈజీ టాస్క్. యూ కెన్ కీప్ ఆన్ టెంపరేచర్ సెన్సర్ దే అండ్ టెంపరేచర్ సెన్సర్ అనేది రీడింగ్ చేసుకుని మన డేటా వస్తుంది. మోర్ కాంప్లెక్స్ ఏంటంటే రూమ్ లో ఉంటున్న వీడియోని రీడ్ చేసుకుని వీడియోని ప్రాసెస్ చేయగలగాలి. దట్ ఈస్ వాట్ హై, దట్ ఈస్ ద టాస్క్ విత్ హై కాంప్లెక్సిటీ. దిస్ ఇస్ ఆల్ అబౌట్ సెన్సార్స్ అండ్ డివైజెస్. సెన్సార్స్ అంటే మీకు ఐఓటీ అంటే ఇంకో క్లియర్ ఐడియా కావాలంటే జస్ట్ అస్యూమ్ యువర్ సెల్ఫ్, అవర్ సెల్ఫ్. నేను ఒక మనిషిని. మనకి సెన్సార్స్ ఎన్ని ఉన్నాయి? ఎన్ని వన్? ఫైవ్. ఏంది? ఐస్ ఉంది, నోస్ ఉంది, ఇయర్ ఉంది, మౌత్ ఉంది, స్కిన్. మనం ఏం చేస్తాం? సెన్స్ చేస్తాం. సింపుల్లీ టేక్ యువర్ ఐస్ యాజ్ ఎగ్జాంపుల్ యాజ్ ఎ సెన్సార్. నా కన్ను ఒక సెన్సార్. ఈ సెన్సార్ ఏం చేస్తుంది? ఏదో ఆబ్జెక్ట్ పైన లైట్ పడేటప్పుడు దాన్ని మనం డిటెక్ట్ చేస్తాం. ఓకే, మన కంట్రోలర్ ఏంది? మన మైండ్. మన ఐ నుంచి ఇన్ఫర్మేషన్ అనేది మన మైండ్కి పాస్ అవుతుంది. ఇప్పుడు ఎదురుగా ఒక స్నేక్ అనిపించింది, మన మైండ్ ఏం ఇన్స్ట్రక్షన్ పాస్ అవుతుంది? ఐ యూ జస్ట్ గో ఎవే, అక్కడ నుంచి దూరంగా వెళ్ళిపోవాలి చెప్తుంది. అది ఒక ఇన్స్ట్రక్షన్. అప్పుడు మన యాక్టివేటర్స్ ఏమవుతాయి? మన కాళ్ళు చేతులు ఏమవుతాయంటే ఆ ఇన్స్ట్రక్షన్, మన కంట్రోలర్ పంపించే ఇన్స్ట్రక్షన్ని రీడ్ చేసుకొని అయితే అక్కడ స్టే చేయడం కానీ అక్కడ నుంచి దూరంగా వెళ్ళిపోవడం కానీ చేస్తుంది. అర్థమైంది? దీస్ సింపుల్ ఎగ్జాంపుల్. వీఆర్ సెన్సింగ్ అవర్ డేటా, వీఆర్ సెండింగ్ అవర్ డేటా త్రూ నర్వస్ టు ద కంట్రోలర్. కంట్రోలర్ అవర్ మైండ్ విల్ ప్రాసెస్ ద డేటా and we it will give the instructions to the actuators like our hands and legs. Then we will take action. This is all about IoT. Is it clear? Yes, sir. Okay, this is about sensors. Mana body lo organs ela unnayo, these are the sensors, electrical devices anamata. Mana external world lo pettesi sense cheyadaniki temperature sense cheyachu, హ్యూమిడిటీ సెన్స్ చేయొచ్చు, వాటర్ని డిటెక్ట్ చేయొచ్చు, రెయిన్ డిటెక్ట్ చేయొచ్చు. ఇలా మనం మనిషి ఏమైతే చేయగలం సెన్సార్స్ యూజ్ చేసుకుని అన్ని అన్ని యాక్టివిటీస్ ఒక మిషన్ చేస్తే ఎలా ఉంటుంది, ఒక డివైస్. దీస్ ఆర్ ద సెన్సార్స్.
And the second most thing is connectivity. We have to send our data from eyes to our mind. That is what connectivity. In the IoT field, all the connected data is sent to the cloud platform. And the cloud and a database untundi manam send chesina data mottham akkada pampinchali. The sensor should be connected to the cloud using various medium platforms. Nervous alago alage mana files mobile nunchi laptop change cheyalante em chestam aithe cable use chestam USB cable ledha share it gaane అదర్ టూస్ యూస్ చేస్తాయి వైర్లెస్ వైర్డ్ ఇలా టూ వేస్ మన ఇన్ఫర్మేషన్ పాస్ చేయొచ్చు సెన్సార్స్ ఉంటుంది సెన్సార్స్ నుంచి ఏదో ఒక సమ్ కనెక్టివిటీ క్రియేట్ చేసుకొని మన డేటాను పాస్ చేస్తాం స్కానర్ ప్రాసెసింగ్ మన మైండ్ ఎలా అయితే ప్రాసెస్ చేస్తుందో ఇన్ ద సిమిలర్ వే అవర్ ప్రాసెసర్ లైక్ ఆర్డునో ఐఈ ఆర్డునో యూనో నోడ్ ఎంసియూ రాస్బెర్రీ పై దీస్ ఆర్ ద కంట్రోలర్స్ దోస్ హు ఆర్ ప్రాసెసింగ్ ద డేటా ఫైవ్ క్లౌడ్ లో పంపించిన తర్వాత వన్ డేటా వాజ్ కనెక్టెడ్ అండ్ ఇట్ గెట్స్ టు ద క్లౌడ్ ద సాఫ్ట్వేర్ పెర్ఫార్మ్స్ ప్రాసెసింగ్ ఆఫ్ ద గ్యాదరింగ్ ఆఫ్ ద డేటా ద ప్రాసెస్ కెన్ బి జస్ట్ చెకింగ్ ద టెంపరేచర్ రీడింగ్ ద లెవెల్స్ లైక్ ఏసీ ఆర్ హీటర్స్ హౌఎవర్ ఇట్ కెన్ బి సమ్ టైమ్స్ ఆల్సో బి వెరీ కాంప్లెక్స్ లైక్ ఐడెంటిఫైయింగ్ ద ఆబ్జెక్ట్స్ యూజింగ్ కంప్యూటర్ విజన్ ఆన్ ద వీడియో మనం దీని గురించి డీటెయిల్ గా తర్వాత డిస్కస్ చేద్దాం డేటాను తీసుకోవడం ప్రాసెసర్ పంపించడం ప్రాసెస్ అనేది డేటా ప్రాసెస్ చేయడం అండ్ యూజర్ ఇంటర్ఫేస్ యూజర్ ఇంటర్ఫేస్ ఏమవుతుందంటే మన మొబైల్ అప్లికేషన్ కానీ బ్రౌజర్ కానీ పెట్టుకుంటాం మనకి ఏదైతే సెన్సర్స్ డేటా అవుతుందో ఆ సెన్సర్స్ డేటాని మన మొబైల్లో చూసుకోవచ్చు అనమాట యూజర్ అనేవాడు దీస్ ఆర్ ద ఫోర్ మేజర్ స్టెప్స్ ఇన్ ఐఓటి వెల్ జస్ట్ నౌ వీఆర్ డిస్కసింగ్ దీస్ ఆర్ ద స్మార్ట్ థింగ్స్ అవర్ కార్ అవర్ హోమ్ అవర్ హార్ట్ అవర్ హెల్త్ అవర్ రోబోట్స్ అవర్ మిషన్స్ అవర్ లైట్ లైటింగ్ అవర్ బ్రెయిన్ దీస్ ఆర్ ద స్మార్ట్ థింగ్స్ ఆల్ దీస్ స్మార్ట్ థింగ్స్ ఆర్ connected to cloud platform through gateways that will be like we are using Wi-Fi or Bluetooth or LAN cable. What are the ways we can anyway we have to send this data these sensors data to the cloud platform. In the cloud platform there is a storage storage mana data ni store chestunta store chesin tarvata dani mana process chesi manaki visibility display chestam anta mobiles lo gaani laptops lo gaani ila data anedi vastundi ila operation jarugutundi. Now we can say that there are only four steps. The first step one is sense. Once we are sensing, we have to communicate. Our third one is analysis, and fourth thing is act. In sensing, we can discuss about two things. First thing is sensors. There are two types of sensors. They are analog sensors and digital sensors. Most of the sensors are working on voltage levels. And there, ఇప్పుడు ఒక దానికి 5 వోల్ట్స్ అని ఫిక్స్ చేసుకున్నా ఇక్కడ ఈసీఐ వాళ్ళు ఉన్నారు కదా ఈసీఐ వాళ్ళు కదా అది మొత్తం వేరే వాళ్ళు కూడా జనరలైజ్ చేసి చెప్తారు చూడండి మన దగ్గర లీటర్ వాటర్ ఉంది లీటర్ వాటర్ అంటే 1000 ml కదా లీటర్ వాటర్లో నా దగ్గర 100 కంప్లీట్ దాని రీడింగ్ వచ్చిందంటే లీటర్ మెయింటైన్ చెయ్యి 5% రీడింగ్ వస్తే 5% ఆఫ్ వాటర్ మెయింటైన్ చెయ్యి నా దగ్గర 50% ఆఫ్ రీడింగ్ వచ్చింది అనుకో ఒక సెన్సార్ నుంచి 50 లీటర్స్ ఆఫ్ వాటర్ మెయింటైన్ చేయాలి ఇలా మనం ఏం చేసామంటే మనం అంతా ఇలా జనరలైజ్ చేసుకుంటే ఓకే కానీ డివైజెస్కి అర్థం అవ్వాలంటే వోల్టేజ్ టర్మ్స్లో మాట్లాడుకోవాలి ఒక దానికి రీడింగ్ 100 రీడింగ్స్ అనుకుంటే దానికి 5 వోల్ట్స్ తీసుకుంటే 100 వచ్చేటప్పుడు 5 వోల్ట్స్ సప్లై వస్తుంది అండ్ 50 వచ్చేటప్పుడు హాఫ్ ఆఫ్ ద వోల్టేజ్ వస్తుంది 2.5 వోల్ట్స్ అలా మనకి ఈక్వాలిటీ ఉండే వాల్యూస్ మెజర్ చేసుకుంటా ఆ వాల్యూస్ని ఇలా ఐ2సి ప్రోటోకాల్ యూజ్ చేస్తాం మనం ఇప్పుడు మాట్లాడుతున్నాం ఇది ఒక కమ్యూనికేషన్ అలాగే సిస్టమ్ టు సిస్టమ్స్ మాట్లాడాలంటే ఐ2సి యూఆర్ట్ ఎస్కే ఈ ప్రోటోకాల్స్ యూజ్ చేస్తాయి అనమాట సెన్సార్స్ టు ఈ సెన్సార్స్ నుంచి ఈ కంట్రోలర్ వన్స్ కంట్రోలర్ ఏమవుతుంది దీనికి సెన్సార్స్ కంట్రోలర్ ఇంటర్ఫేస్ చేయాలి ఇంటర్ఫేస్ చేసిన తర్వాత ఈ కంట్రోలర్కి ఇంటర్నెట్ కనెక్ట్ అవ్వాలి ఇంటర్నెట్ కనెక్ట్ అయిన తర్వాత దానికి ఒక ప్రాబ్లం అయితే రాయాలి కదా మనకంటే అర్థం అవుతుంది మన మైండ్ అనేది డిఫాల్ట్ గాడ్ గిఫ్ట్ కాబట్టి మన మైండ్కి ఏం చెప్పినా అర్థం అవుతుంది కాబట్టి కంట్రోలర్కి అర్థం అవుతుంది కదా సో వీ హ్యావ్ టు డెవలప్ ఏ కోడ్ యూజింగ్ ఆర్డునో ఐడిఈ ఆర్ ఎనీ అదర్ సాఫ్ట్వేర్ ఇలా ఈ సెన్సార్స్ డేటా ఇప్పుడు సింపుల్గా నేను ఏం చేస్తానంటే మా రూమ్లో టెంపరేచర్ బియాండ్ ద 40 డిగ్రీ సెంటిగ్రేడ్ వెళ్తే నా ఫ్యాన్ ఆన్ అవ్వాలి దిస్ ఈజ్ వాట్ సింపుల్ ఐఓటీ టాస్క్ దానికి ఏం చేస్తాం ఫస్ట్ టెంపరేచర్ సెన్స్ చేయాలి టెంపరేచర్ సెన్స్ చేసిన తర్వాత కమ్యూనికేట్ అవ్వాలి కంట్రోలర్తో ఓకే దీంతో మనం కమ్యూనికేట్ చేయాలి కమ్యూనికేట్ అయింది ఇక్కడ నుంచి వచ్చిన డేటాని క్లౌడ్లోకి పాస్ చేయాలి అంటే
మనం వైఫై కనెక్ట్ చేస్తాం లేదా ల్యాన్ కేబుల్ కనెక్ట్ చేస్తాం లేదా అదర్ బ్లూటూత్ ఎనీ వన్ ఆఫ్ ద కమ్యూనికేషన్ మోడ్యూల్ చూసేసి ఇక్కడికి ప్రోటోకాల్స్ యూస్ చేసి పంపిస్తాం అన్నమాట. HTTP MQTT ప్రోటోకాల్స్ యూస్ చేసి క్లౌడ్లో డేటా పంపిస్తాం. పంపించిన తర్వాత అక్కడ మనం ప్రాసెస్ చేయాలి, ఈ టెంపరేచర్ ఎంత ఉంది, ఈ రూమ్లో కండిషన్స్ ఎలా ఉన్నాయి, సో ఏం చేయాలి అనే ఆపరేషన్ మొత్తం ఇక్కడ మనం క్లౌడ్ ప్లాట్ఫామ్ జరుగుతుంది. నెక్స్ట్ డేటా విజువలైజేషన్, ఫ్యాన్ ఆన్ అయిందా ఫ్యాన్ ఆఫ్ అయిందా. ఇవి ఏంటంటే యాక్ట్ యాక్ట్ ఏమవుతుందంటే మనం మెకానికల్ వర్క్స్ చేస్తాం అంట. టెంపరేచర్ ఎక్కువ ఉంటే ఫ్యాన్ ఆన్ చేస్తాం, అదొక మెకానికల్ వర్క్. మన యాక్టివేటర్స్ లైట్ ని ఫ్యాన్ ని ఆపరేట్ చేస్తూ ఉంటాం. దిస్ ఈజ్ సింపుల్ అబౌట్ సింపుల్లీ అబౌట్ IoT. వీ హ్యావ్ టు సెన్స్ యూజింగ్ సెన్సార్స్, వీ హ్యావ్ టు ఇంటర్ఫేస్ సెన్సార్స్ టు ద కంట్రోలర్. వన్స్ ఇంటర్ఫేసింగ్ ఈస్ డన్ వీ హ్యావ్ టు సెండ్, వీ హ్యావ్ టు కమ్యూనికేట్ ద డేటా యూజింగ్ సమ్ ప్రోటోకాల్స్ టు ద క్లౌడ్ ప్లాట్ఫామ్. ఒక దగ్గర షో చేసిన తర్వాత వీ హ్యావ్ టు అనలైజ్ ద డేటా, విచ్ కైండ్ ఆఫ్ డేటా ఇట్ ఈస్. మనం ML అల్గారిథమ్స్ యూస్ చేయొచ్చు, ఏ అల్గారిథమ్స్ యూస్ చేయొచ్చు, డేటా ప్రాసెసింగ్ యూస్ చేయొచ్చు. డెసిషన్స్ అన్ని క్లౌడ్లో దొరుకుతాయి. Once the decision is over, we have to keep visualization. Mobile లో మనకి ఇదంతా ఇంటర్ఫేస్ అనేది కనిపిస్తుంది, నోటిఫికేషన్స్ వస్తాయి, మీ రూమ్లో టెంపరేచర్ ఎంత ఉంది, అండ్ ఫ్యాన్ లైట్ కంట్రోల్ చేస్తాం. దిస్ ఇస్ ఆల్ అబౌట్ IoT. అర్థమైన డౌట్స్ ఉన్నాయి ఇందులో, ప్లీజ్ ఆస్క్ మీ ఇఫ్ యు ఆర్ హావింగ్ ఎనీ డౌట్. So can you, we are understanding. Someone message this. Controller. Controller in the sense, we have to control the objects, right? ఇప్పుడు మనం ఒక ఆబ్జెక్ట్ ను కంట్రోల్ చేయాలి అంటే అది ఆపరేషన్ జరగడానికి ఏదో ఒక డివైస్ అయితే పెట్టుకోవాలి, ఒక మాడ్యూల్ పెట్టుకోవాలి. దట్ ఈస్ వాట్ కంట్రోలర్. కంట్రోలర్ అనొచ్చు, ప్రాసెసర్ అనొచ్చు. ఆ కంట్రోలర్కి మన డివైస్ అన్ని కనెక్ట్ అవుతాయి. సాయిల్ మాయిస్చర్ కానీ, టెంపరేచర్ సెన్సార్ కానీ, మన ఐస్ అన్నావా కెమెరా మాడ్యూల్స్ కానీ, ఇవన్నీ కంట్రోలర్ కనెక్ట్ అవుతాయి. ఈ కంట్రోలర్కి మనం కోడ్ చేస్తాం అన్నమాట. ఈ కోడింగ్ చేసేటప్పుడు ఆ డేటా అనేది మనం ఏం చేయాలనే ఆపరేషన్ అనేది యాక్యుయేటర్స్ కనెక్ట్ అవుతుంది. ఓకే లోకేష్, ఎమ్ ఐ క్లియర్? క్లియర్. Without your interaction, how can you proceed? And it's completely new topic to you guys. అంటే డైరెక్ట్ కంట్రోలర్ ప్రాసెసింగ్ చేయదా అని. కంట్రోలర్ ప్రాసెసింగ్ చేస్తుంది, దట్ ఇస్ వాట్ లోకల్ కమ్యూనికేషన్. అంటే ఇన్ ద రూమ్ మనం కంట్రోల్ చేయాలంటే రూమ్ లో టెంపరేచర్ ఎక్కువ ఉంది అంటే ఇక్కడ ఇక్కడికక్కడ ఫ్యాన్ ఆఫ్ చేస్తుంది. అదే నేను ఒక విలేజ్ నుంచి వేరే విలేజ్ వెళ్ళా, నా రూమ్ లో ఫ్యాన్ ఆన్ లో ఉంది, నా రూమ్ లో ఫ్యాన్ ఆఫ్ చేయాలి. అప్పుడు దానికి ఏం చేయాలి, గ్లోబల్ గా కమ్యూనికేషన్ చేయాలి. గ్లోబల్ కమ్యూనికేషన్ ఏం చేయాలంటే ఇక్కడ ఉన్న డేటా ఎక్కడికైనా సరే కనెక్టివిటీ ఉండటం కోసం ఈ డేటా మొత్తం వేరే దగ్గరికి అప్లోడ్ అవుతుంది క్లౌడ్ ప్లాట్ఫామ్ లో. From the cloud, every device can access the data, okay? That is what the difference between local communication and global communication. Anniya? Chepandi. Through spelling, smell cheyagane sensor anedi detect chesi off ayipothadanni daani kada. Daanide work avutundi. Daniki samayam kodam manam back end develop chestam. 10 seconds auto undu, 5 seconds lo data teesko. And time active ayin tarvata man sensor ni disable chestam untam. అంటే 0, 1, 2, 3, 4, 5, 6, 10 ఇలా డేటా ఉంటుంది. డిజిటల్ అంటే ఐదర్ 0 గానే ఉంటుంది, 1 గానే ఉంటుంది. అంటే ఒక వోల్టేజ్ అలా ఫిక్స్ చేస్తా, దానికన్నా తక్కువ వస్తే లో అంట, 0 అంట, దానికన్నా ఎక్కువ వస్తే హై అంట, 1 అంట. అంటే డిజిటల్ అయితే అయితే 0 వస్తుంది, ఒక 1 వస్తుంది. అది ఎనలాగ్ అనుకో, ఇంటర్మీడియట్ వాల్యూస్ కూడా వస్తాయి. దట్ ఈస్ వాట్ డిఫరెన్స్ బిట్వీన్ ఎనలాగ్ అండ్ డిజిటల్. ఓకే ఓకే, వీల్ ప్రొసీడ్ ఫర్ ఇన్సెట్స్. This is simply, we can understand the entire working of IoT using this pie chart. There is sensors will sense the data. We will communicate the data to the aggregation using some protocols. From aggregate to, we will keep the data to the storage.
there it will do process. After processing, we will analyze the data using machine learning algorithms or stream data processing. After that, we will keep the data to visualization. After visualization, apart from visualization, our systems, our mechanical systems will work based on the sensing data. Okay. One of the examples is smart home. If you see, we can control our lights, we can control our fans. If there is some abnormal pollution in our home, like air quality, we can control, we can test the air quality, and we can turn off our TVs and whatnot. We can make our doors automation and secure doors. We can save our home energy. మన ఇంట్లో ఉన్న ప్రతి థింగ్ కూడా మనం ఐఓటీ చేసి ఆటోమేట్ చేయొచ్చు. ఓకే, దిస్ ఇస్ వన్ ఆఫ్ ది ఎగ్జాంపుల్స్. ఐఓటీ బెనిఫిట్స్, యాజ్ టైమ్ లాసెస్ వీ కెన్ సింప్లీ స్కిప్ దిస్. ఒక చెప్తున్నా, ఐఓటీ గురించి మీరు ప్రౌడ్ చేసినా చాలా డేటా దొరుకుతుంది. బట్ మై మెయిన్ ఎజెండా ఈజ్ ఐఓటీ అంటే ఏందో చెప్పడం కాదు, అసలు ఐఓటీని ఎలా ఏ పాత్ర యూజ్ చేయాలో చెప్దాం అనుకుంటున్నా. సో we can skip all these slides. There are so many benefits with IoT, so chala benefits unnai kabatti IoT use chestunna. And important endukante automate chestunna, energy save chestunna, asalu home entertainment avasaram ledhu. There are so many benefits with IoT, so there is a huge importance for IoT. Simply IoT applications ippe cheptunnattu mana home ni automate cheyochu, cars ni automate, autonomous cars vastunnayi, that is comes under IoT. మనం ట్రాక్ అవుతాం. ఇప్పుడు మనం పర్టికులర్గా ఇక్కడ నుంచి అక్కడ లొకేషన్ పెడితే మనం ఎక్కడ ఉన్నాము అనేది మనం ట్రాక్ అవుతాం ఉంటాం. మన హెల్త్ స్టాటస్, ఇప్పుడు స్మార్ట్ వాచెస్ వచ్చాయి, స్మార్ట్ వాచెస్ యూస్ చేసి మన హెల్త్ ఎలా ఉందో అప్డేట్ చేస్తుంది. అండ్ స్మార్ట్ సిటీస్, ఒక స్మార్ట్ ట్రాఫిక్ సిస్టమ్స్ కావచ్చు, స్మార్ట్ వాటర్ క్వాలిటీ మేనేజ్మెంట్ సిస్టమ్స్ కావచ్చు, అండ్ ఎనర్జీ సేవింగ్ టెక్నిక్స్ కావచ్చు. దీస్ ఆల్ దీస్ కమ్స్ అండర్ ఐఓటీ. దేర్ ఆర్ హ్యూజ్ నెంబర్ ఆఫ్ అప్లికేషన్స్ ఫర్ ఐఓటీ. పార్కింగ్ సిస్టమ్ కావచ్చు. ఓకే, దే ఆర్ ఫ్యూచర్ పొటెన్షియల్. We can say that future motto in IoT. మన బిల్డింగ్స్ చూసినా స్మార్ట్ బిల్డింగ్స్, మన టౌన్స్ చూస్తే, మన సిటీస్ చూస్తే స్మార్ట్ సిటీస్, మన ఫార్మ్స్ చూస్తే స్మార్ట్ ఫార్మ్స్, మన ఇండస్ట్రీస్ చూస్తే స్మార్ట్ ఇండస్ట్రీ. వేర్ ఎవర్ యు గో వి కెన్ ఫైండ్ అవర్ IoT. ఓకే, దీస్ ఆర్ ద ఫ్యూచర్ పొటెన్షియల్. వెల్ దేర్ ఆర్ సో మెనీ అడ్వాంటేజెస్ యాజ్ వి ఆల్రెడీ డిస్కస్ ఇన్ ద ఏరియా స్టేజెస్. వీ కెన్ కంట్రోల్ అవర్ డివైసెస్ ఫ్రమ్ ఎనీవేర్ ఇన్ ద వరల్డ్ అట్ ఎనీ టైమ్ యూజింగ్ internet. There are disadvantages in the IoT because on IoT use chestunnattu millions of devices connect chestaru, device to device communicate chestaru. Ee communication lo protocols ani cheppam kada, aa protocols ni evaraina hack chesthe mana data loss avutundi. So highly secure data avasaram ayyadaka mana IoT use cheyali. Ippudu mana room lo fans ni, lights ni control cheyochu, cheyandi. Mana farms ni automate cheyochu, kaani ఎక్కడైతే మన డేటా సెక్యూర్ కావాలనుకుంటామో అలాంటి విషయాల్లో మన ఐఓటీని యూజ్ చేయడంలో డిసడ్వాంటేజెస్ ఉన్నాయన్నమాట, ఎందుకంటే హ్యాకింగ్ పాసిబిలిటీస్ ఉన్నాయి కాబట్టి. ఐ హోప్ ఎవ్రీబడి అండర్స్టాండ్ అబౌట్ వాట్ ఎగ్జాక్ట్లీ ఐఓటీ ఈస్. దిస్ ఈస్ ఆల్ అబౌట్ ఐఓటీ ఇంట్రడక్షన్. దేర్ ఇస్ సింపుల్ వన్ ఫోర్ మంత్ర: సెన్స్, కమ్యూనికేట్, and analyze, and act. These are the four mantras for IoT. We have to sense the data, we have to communicate, we have to analyze, and we have to act. These are all about IoT. Is this clear? If it is clear, I will go with my project. I am very sure about this is very interesting for you guys. Up to now, you guys learn what is IoT and how the data will be processed. Now we will see about our project. Okay, done. Thank you, please. Let's proceed. Both in under key. Haan. Samaya. Okay. Now we will see about smart irrigation. Asala smart irrigation ante em devadu cheppandi. Anyone who likes dairy milk chocolate, you can share your answer. What is smart irrigation? And
irrigation is smart way. That's really great answer. Any other? అంటే అన్న సో ఇప్పుడు సాయిల్ తాలూకు మాయిశ్చరైజ్ నెక్స్ట్ అంటే మనం ఒక అంటే మాయిశ్చరైజ్ సెన్సార్ పెట్టి దాంట్లో ఉండే హ్యూమిడిటీ పర్సంటేజ్ ఎంత తెలుసుకొని దాన్ని బేస్ చేసుకుని మనం వాటర్ని కానీ రిలీజ్ చేస్తే అంటే వాటర్ సేవేజ్ ఎక్కువ ఉంటుంది అది అలాంటివి డిటెక్ట్ చేయొచ్చు అన్న మామూలుగా అగ్రికల్చర్ అంటే ఎవరన్నా చేయగలరంటే చేస్తారు కానీ ఎఫెక్టివ్ గా చేయలేం కదన్న అది కూడా ఏ టైంకి ఏమయ్యాలి ఎంత ఉండాలి అవి తెలియాలి కదన్న స్మార్ట్ ఇరిగేషన్ లో మనం ఎంత క్వాంటిటీ కావాలి ఏ టైంలో వేయాలి అనేది తెలుసుకుంటే మన ప్రొడక్టివిటీ అనేది పెరుగుతుంది కదన్న గ్రేట్ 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 నిజంగా ఇప్పుడు అందరూ వ్యవసాయం చేసేవాళ్ళు ఇప్పుడు నువ్వు బీటెక్ చదువుతున్నావు నేను బీటెక్ చదువుతున్నా లేదా మా తమ్ముళ్ళు డిగ్రీ చదువుతున్నారు అందరూ చదువుకుంటే వ్యవసాయం చేసేది ఎవరు మాకు అన్న వచ్చేది ఎలా అంతేగా అంటే ఇప్పుడు ఎవరు వ్యవసాయం ప్రొడక్ట్ లేదు దాని మనం అలా అని దాన్ని విడిచిపెట్టేస్తే మనం తినడానికి ఫుడ్ కావాలి మనం ఎంత జాబ్స్ లో ఉన్నాయి ఎంత డబ్బు సంపాదించినా తినడానికి ఫుడ్ లేకపోతే దట్ ఇస్ వేస్ట్ ఆఫ్ వేస్ట్ కదా ఇంకా సో నేనేం థింక్ చేసామంటే పొలంలో ఏ టైంలో ఎంత వాటర్ పెట్టగలగాలో తెలుసుకోగలిగితే ఆ వాటర్ మనం మిషన్స్ యూజ్ చేసి ఎలాగైనా సరే పొలంలో మోటర్ ఉంటుంది మోటార్ని కంట్రోల్ చేసి వాటర్ పెట్టగలిగాం అనుకో నో నీడ్ టు గో ఇప్పుడు నువ్వు అడ్జుకేట్ న్యూస్ పేపర్ చదువుకుంటూ ఇంట్లో వ్యవసాయం చేసుకోవచ్చు ఇంట్లో పొలం నీరు పెట్టుకోవచ్చు ఓకే ఈరోజు రీడింగ్స్ ఎలా ఉన్నాయి పంప్ ఆన్ చేయాలి ఆన్ చేయి ఓకే ఈరోజు వర్షం వచ్చి పెట్టుకుంది పంప్ ఆఫ్ చేయు ఆఫ్ చేసుకోవచ్చు ఇంకా అది కూడా లేదు కంప్లీట్ చెప్పాము అంటే ఫార్మర్స్ అందరూ ఎడ్యుకేటెడ్ కాదు కదా సో ఐఓటీ యూస్ చేస్తే వాళ్ళకి ఏదైనా ప్రాబ్లం వస్తే ఎలా చేస్తారని అంటే నేచురల్ లాంగ్వేజ్ ప్రాసెసింగ్ అనేది లేదు కదా ఐఓటీ ఇప్పుడు ఏంటంటే సింపుల్లీ ఇప్పుడు మనం ఎలా చేయొచ్చు అంటే ఒక డివైస్ మనం అక్కడ వెళ్ళి ఇన్స్టాల్ చేస్తే సిస్టమ్ తన మటుకు తనే వర్క్ చేస్తూ ఉంటుంది ఏదైనా రిపేర్ వచ్చింది అనుకో ఆ సర్వీస్ పీపుల్ విల్ గో ఎవరైతే ఐఓటీ సర్వీస్ ప్రొవైడ్ చేస్తారో వాళ్ళు వెళ్ళి దాన్ని రిపేర్ చేస్తారు స్టార్టింగ్ మొబైల్ యూజ్ చేయడం ఎవరికైనా వచ్చేదా లేదు కదా కాకపోతే ఎక్స్పీరియన్స్తో కూడా మనం మొబైల్ ఆపరేట్ చేయొచ్చు ఇన్ ద సిమిలర్ వే ఒక మిషన్ ఆపరేట్ చేయాలంటే మనం దానికి వర్కింగ్ మోడల్ తెలియకండి జస్ట్ అది ఏం చేస్తుంది మనం ఎక్కడ ఏ వైపు పెడితే ఎలా వర్క్ అవుతుంది అలా సింపుల్ థింగ్స్ వాళ్ళు తెలుసుకుంటే దట్ ఈస్ డన్ ఎంటైర్ బ్యాక్ ఎండ్ వర్క్ దట్ ఈస్ ఐఓటీ వర్క్ విల్ బి డన్ బై అవర్ సెల్ఫ్స్ మన ఇంజనీర్స్ దానికోసమే కదా అసలు చాలా సింపుల్గా అరేంజ్ చేయగలిగే సొల్యూషన్ ఫార్మర్స్ చదువుకున్న వాళ్ళు చదువుకోలేని వాళ్ళు కూడా దాన్ని యూజ్ చేసుకోవాలి దట్ ఈస్ వాట్ ఇంజనీరింగ్ కదా ఏమంటారు ఓకే నౌ వి విల్ సీ అబౌట్ అవర్ ప్రాజెక్ట్ అయితే స్మార్ట్ ఇరిగేషన్ అయితే చాలా మంది చెప్పారు అన్న సాయిల్ మాయిశ్చర్ మనం డిటెక్ట్ చేద్దాము హ్యూమిడిటీ డిటెక్ట్ చేద్దాము దాన్ని బట్టి లేకపోతే వాటర్ పడదాం ఉంటే ఆఫ్ చేద్దాం దట్ ఇస్ రియల్లీ గ్రేట్ అయితే అందరూ అదే థింక్ చేస్తున్నారు వాట్ ఈస్ స్పెషల్ ఇన్ అవర్ ప్రాజెక్ట్ అంతేకాదు ఇప్పుడు మనం గూగుల్లో చూసి స్మార్ట్ ఇరిగేషన్ అంటే దీస్ ఆర్ ద సొల్యూషన్స్ వీఆర్ గెటింగ్ బట్ వాట్ వీఆర్ థాట్ ఈస్ ఒక్కొక్క క్రాప్ కి ఒక్కొక్క టైం పీరియడ్ లో ఒక్కొక్క అమౌంట్ ఆఫ్ వాటర్ రిక్వైర్మెంట్ ఉంటుంది అండ్ ఎలా అంటే వరి పంటను తీసుకుంటే తెలుగు అందరికి అర్థమవుతుందిగా వరి పంటను తీసుకుంటే దాని ఫస్ట్ స్టేజ్ లో కొంత వాటర్ రిక్వైర్మెంట్ ఉంటుంది ఒకలా ఉంటుంది మిడిల్ లో కొద్ది వాటర్ రిక్వైర్మెంట్ వేరే ఉంటుంది ఎండింగ్ లో అసలు వాటర్ పెట్టక్కర్లేదు పాత కోసి హార్వెస్టింగ్ టైం లో అదే చెరకు వెళ్ళామనుకో షుగర్ కేన్ డిఫరెంట్ ఇంటర్వెల్స్ ఆఫ్ టైంలో వాటర్ రిక్వైర్మెంట్ వేరే ఉంటుంది సో దట్ ఈస్ వాట్ అవర్ ప్రాబ్లమ్ స్టేట్మెంట్ వాట్ యూర్ థాట్ ఈస్ డిఫరెంట్ క్రాప్స్ రిక్వైర్డ్ డిఫరెంట్ అమౌంట్ ఆఫ్ వాటర్ అట్ డిఫరెంట్ ఇంటర్వెల్స్ ఆఫ్ టైం ఈ ఎంటైర్ క్రాప్ డ్యూరేషన్ సో వీఆర్ టేకింగ్ దట్ థింగ్ యాజ్ అవర్ సెంట్రల్ ఐడియా ఫర్ అవర్ ప్రాజెక్ట్ అండ్ వీఆర్ డెవలపింగ్ వీఆర్ డూయింగ్ రీసెర్చ్ వర్క్ అండ్ వీఆర్ డెవలపింగ్ అవర్ క్రాప్ సో మేము ఏం చేసామంటే ఇంత ఫర్ ఎగ్జాంపుల్ ప్యాడీ క్రాప్ తీసుకుంటే 87 లక్షల వాటర్ లీటర్ వాటర్ కావాలి 83 లాక్స్ లీటర్స్ ఆఫ్ వాటర్ ఈజ్ రిక్వైర్డ్ టు ఇరిగేట్ 1 ఎకర్ ఆఫ్ క్రాప్ 1 ఎకర్ ఆఫ్ ప్యాడీ క్రాప్ సో వాట్ వీ డన్ ఈస్ వీఆర్ క్యాలిక్యులేటింగ్ ద క్వాంటిటీ ఆఫ్ వాటర్ ఇన్ ఈక్వలెంట్ లెవెల్ ఇప్పుడు 10 లీటర్స్ ఆఫ్ వాటర్ గ్రౌండ్ లోకి వెళ్తే 1 సెంటీమీటర్ వస్తుంది 2 సెంటీమీటర్ వస్తుంది కదా మేము లెవెల్స్ క్యాలిక్యులేట్ చేస్తాం ఆ లెవెల్స్ పోటు రాస్తాం ఎందుకంటే క్వాంటిటీ ఫిక్స్ చేసాం అనుకో ఈ రోజు డే 1 లో 10 లీటర్స్ పెట్టు అన్నాం అనుకో ఆ రోజు వర్షం వచ్చింది అనుకో మన సిస్టమ్ పంప్ చేస్తూ ఉంటారు 10 లీటర్స్
సో డ్రాబ్యాక్ అవుతుంది కదా. సో మేము ఏం చేసామంటే ఈ క్యాండిడేటర్స్ కి ఈక్వల్ అంటే 1 సెంటీమీటర్ వస్తుంది, 2 సెంటీమీటర్ వస్తుంది మెదడు చేసాం. సో దాని కోడ్ రాసాం, ఇన్ కేస్ వర్షం వచ్చింది అనుకోండి ఈ లెవెల్ ఆటోమేటిక్ ఇంక్రీజ్ అవుతుంది కదా. సో మన సిస్టమ్ ఏమవుతుంది, 2 సెంటీమీటర్స్ ఉందా, 2 సెంటీమీటర్స్ వాటర్ ఉంది, సో పంప్ పంప్ చేయగలరు వాటర్. దట్ ఈస్ వాట్ ద కీ పాయింట్ ఇన్ అవర్ ప్రాజెక్ట్. విఆర్ క్యాలిక్యులేటింగ్ ద డిఫరెంట్ క్వాంటిటీస్ ఆఫ్ వాటర్ అండ్ డిఫరెంట్ రివర్స్ ఆఫ్ ఇట్. దాన్ని ఏం చేసామంటే ఈక్వెంట్ లెవెల్ గా ఫిక్స్ చేసాం, 1 సెంటీమీటర్, 2 సెంటీమీటర్, 3 సెంటీమీటర్. సో మన సిస్టమ్ ఏమవుతుంది, ఎక్స్టర్నల్ వాటర్ వచ్చిందా, లెవెల్ రీచ్ అవుతుంది కాబట్టి ఓకే ఫైన్. ఎక్కువ టెంపరేచర్ వల్ల వాటర్ మొత్తం ఎవరికి అయింది అనుకో, లెవెల్ డిక్రీజ్ అవుతుంది. సో మనం ఎక్కువ వాటర్ పంప్ చేయాలి, దట్ ఈస్ వాట్. దానికోసం ఏమైతే 5 మేజర్ 6 పాయింట్స్ అనేది కనుక్కున్నాం. ఏంటంటే క్రాప్ కి వాటర్ ని రిక్వైర్మెంట్ ని మేనేజ్ చేయగలగాలంటే అది ఏ క్రాప్ తెలియాలి. క్రాప్ లో మన సీడ్ వెరైటీ తెలియాలి, అండ్ షార్ట్ డ్యూరేషన్ వెరైటీ ఉంటుంది, మీడియం డ్యూరేషన్ ఉంటుంది, లాంగ్ డ్యూరేషన్ ఉంటుంది. తర్వాత టైప్ ఆఫ్ సాయిల్, నువ్వు ఎర్రమట్టి లో వేసావో, నల్ల రేగడి నేలలో వేసావో, బంక నేలలో వేసావో, అది మనకు తెలియాలి సాయిల్ టైప్. ఎందుకంటే ఒకదానికి వాటర్ కన్సంప్షన్ ఒకవేళ ఉంటుంది. ఫీల్డ్ సైజ్, నువ్వు 50 సెంట్కి వేసావా, 1 ఎకర్ వేసావా, 2 ఎకర్ వేసావా, ఏ పర్టికులర్ డేట్ నువ్వు ప్లాంటేషన్ స్టార్ట్ చేసావు, ఆ పాయింట్ ఆఫ్ లొకేషన్, లొకేషన్ యాక్సెస్ చేసి అక్కడ వెదర్ డేటా నువ్వు యాక్సెస్ చేస్తున్నావు అనమాట. తర్వాత ఏమవుతుందంటే ఆ టైంలో వర్షం వచ్చేటట్టు ఉందనుకో, వాటర్ రిక్వైర్మెంట్ ఉందనుకో, మనం పంప్ చేయం. ఎందుకంటే అప్కమింగ్ 1 అవర్ లో రెయిన్ ఉంది, సో నో నీడ్ టు పంప్. ఆ 1 అవర్ కూడా రెయిన్ రాకపోతే మనం ఒక పంపింగ్ చేస్తాం. దీస్ ఆర్ ద 6 పారామీటర్స్ వీఆర్ కన్సిడరింగ్, లైక్ టైప్ ఆఫ్ క్రాప్, సీడ్ వెరైటీ, టైప్ ఆఫ్ సాయిల్, ఫీల్డ్ సైజ్, డేట్ ఆఫ్ ప్లాంటేషన్ అండ్ లొకేషన్. దీన్ని బేస్ చేసుకుని దిస్ ఈస్ ద మొబైల్ అప్లికేషన్ డెవలప్డ్ బై అవర్ సిఎస్సీ పీపుల్. ప్యాడీ బ్యాక్స్ వైల్ స్వర్ణ సీడ్, డేట్ ఆఫ్ ప్లాంటేషన్ ఇస్ ఆగస్ట్ 1, నెంబర్ ఆఫ్ ఎకర్స్ ఈస్ 1 ఎకర్, అవర్ లొకేషన్ ఇస్ కొంబోల్ సిల్లే. వీ హావ్ టు యాడ్ క్రాప్ ఇన్ దిస్ వే. స్లైడ్ చేంజ్ ఇలా మేము మల్టిపుల్ క్రాప్స్ ని మల్టిపుల్ క్రాప్స్ ని స్టడీ చేసి ఒక కంప్లీట్ గా ఒక ఇరిగేషన్ షెడ్యూల్ అనేది ప్రిపేర్ చేసాం. ఆన్ గోయింగ్ స్లైడ్స్ వి విల్ సీ దోస్ డేటా. దిస్ ఈస్ ద బ్లాక్ డయాగ్రామ్ ఆఫ్ అవర్ ప్రాజెక్ట్. దిస్ ఈస్ ద సాయిల్ మోయిస్చర్ సెన్సర్, దిస్ ఈస్ ద వాటర్ లెవెల్ సెన్సర్. ఇన్ మార్నింగ్ ప్రీవియస్ స్లైడ్ చెప్పినట్టు ఏం చేసాం, ఈ సెన్సర్ అనేవి ఒక కంట్రోలర్ కి కనెక్ట్ అవుతాయి. ఒక లైగర్ కంట్రోల్ అంటే ఏంటన్నా, దిస్ ఈస్ ద వన్ ఆఫ్ ద కంట్రోలర్. ఈ కంట్రోలర్ కనెక్ట్ అవుతుంది, ఈ కంట్రోల్ నుంచి యాక్టివేటర్స్ ఏంటంటే వాటర్ పంప్ అనమాట. ఈ వాటర్ పంప్ వల్ల ఈ వాటర్ పంప్ కి ఈ కంట్రోలర్ నుంచి కనెక్ట్ అయింది ఇలా త్రూ 4 ఛానల్ రిలే మాడ్యూల్. ఈ జిఎస్ఎం సిమ్ 800 మాడ్యూల్ ఎందుకంటే ఇంటర్నెట్ కోసం. ఇప్పుడు ఆన్ ఫీల్డ్ లో పెట్టినప్పుడు అక్కడ మనం వెళ్ళి మొబైల్ హాట్స్పాట్ ఆన్ చేయలేం కదా, అక్కడ ఒక ఇంటర్నెట్ ఇచ్చే మాడ్యూల్ కావాలి. సో వీఆర్ యూజింగ్ సిమ్ 800 మాడ్యూల్. ఓకే, ఇక్కడ నుంచి వైఫై వస్తుంది, ఈ ఇందులో కంట్రోలర్ ఉన్న డేటా మొత్తం ఈ ఇంటర్నెట్ తో క్లౌడ్ లో ఆపరేట్ అవుతా ఉంటుంది. సో క్లౌడ్ లో మనం బేస్ చేసుకుని మోటార్ ఆన్ అవడం ఆఫ్ అవడం జరుగుతూ ఉంటుంది. ఆ మొత్తం ఆపరేషన్ మనం మొబైల్ యాప్ లో చూడొచ్చు అనమాట. ప్రీవియస్ గా చూపించాగా ఆ మొబైల్ యాప్ లో చూడొచ్చు అనమాట. దిస్ ఇస్ వాట్ స్మార్ట్ ఇరిగేషన్ ప్రాజెక్ట్ యూజింగ్ IoT. దిస్ ఈస్ ద సర్క్యూట్ టాప్ లెవెల్ వ్యూ. వీఆర్ డెవలపింగ్ ఏ 1 డివైస్ ఫర్ స్మార్ట్ ఇరిగేషన్ అండ్ దిస్ ఈస్ ద టాప్ లెవెల్ వ్యూ ఫర్ అవర్ డివైస్. ఫర్దర్ స్లైడ్స్ వి విల్ సీ అబౌట్ అవర్ 3D మోడల్. ఓకే, దిస్ ఈస్ ద ఎంటైర్ అవర్ రీసెర్చ్. We are doing research on 5 crops. They are paddy, sugarcane, wheat, potato and corn. ఒక ప్యాడీ క్రాప్ చూస్తుంది, అందరికి వరి పొలాలు ఏమైనా చూసారా మరి, వరి పంట? ఎస్ అన్న, రైతు బిడ్డలేగా మన రాజకీయకి వచ్చామంటే అందరూ విలేజ్ నుంచే వస్తారుగా. సో మీకు అందరికీ దగ్గరగా ఉంటుందని చెప్పి వరి పంట గురించి తీసుకున్నాం. వరి పంట జనరల్ ఎప్పుడు వేస్తాం, జూలైలో, జూన్లో, ఆగస్టులో. మళ్ళీ ఎక్కువ వాటర్ ఉంటే ఆ గోదావరి జిల్లాలో అయితే నవంబర్లో ఒకసారి వేస్తాం, నవంబర్, డిసెంబర్, జనవరి టైం. సో వరి పంటలో కూడా 3 టైప్స్ ఆఫ్ సీడ్స్ ఉంటాయి. అంటే కొన్ని ఏమో 100 రోజులు వచ్చే పంట ఉంటుంది, కొన్ని ఏమో 120 డేస్, కొన్ని ఏమో 150 డేస్. అంటే షార్ట్ డ్యూరేషన్ వెరైటీ ఉంటాయి, మీడియం డ్యూరేషన్ ఉంటాయి, లాంగ్ డ్యూరేషన్. షార్ట్ డ్యూరేషన్ అనుకోండి 105 డేస్. ఈ ఫస్ట్ కాలం చూసారంటే 105, అంటే 1 to 25 డేస్ ఎన్ని సెంటీమీటర్ వాటర్ లెవెల్ మెయింటైన్ చేయాలి, 2 to 3 సెంటీమీటర్స్. 25th డేకి ఎంత మెయింటైన్ చేయాలి, 29th to 50 డే ఎన్ని సెంటీమీటర్స్ వాటర్ మెయింటైన్ చేయాలి. ఇలాగా షార్ట్ డ్యూరేషన్ ఇది రాసాం, మీడియం డ్యూరేషన్ అయితే ఇదంతా బ్యాక్ ఎండ్లో ఉంటుంది కోడ్. మీడియం డ్యూరేషన్ అయితే ఎలా ఉంటుంది, లాంగ్ డ్యూరేషన్ అయితే ఎలా ఇలా పెట్టుకున్నాం. సో మన మొబైల్ యాప్లో ప్రీవియస్గా చూపించినట్టు వాడు ఎంటర్ చేస్తాడనమాట, ఈ ప్యాడీ వేసా, ఈ సీడ్ వేసా. స్వర్ణ అనేది షార్ట్ డ్యూరేషన్ సీడ్. ఎప్పుడైతే స్వర్ణ సెలెక్ట్ చేసావో ఈ పర్టికులర్ ఇరిగేషన్ షెడ్యూల్ అనేది యాక్టివేట్ అవుతుంది స్వర్ణకి. ఓకే, అలా కంప్లీట్గా ఇరిగేషన్ అనేది సాగుతూ ఉంటుంది. దీస్ ఆర్ ద సీడ్ వెరైటీస్
of the graph. Coming to Swarna, long duration 150 days. Long duration series on tie, medium duration series on tie, short duration series on tie. On the app, I'm going to do short, medium, and long, and the default back end on Swarna, and it is a long duration sector value, then someone should be activated. Okay? Any doubts on that? This is what our training model of our overall hardware projection. Ila oka device we manufacture chesam already. Device ni chupinchukodadu kabatti 3D model chupistunna. This is the side view. This is the cross section view. Oka lopala nu chusthe ivo ila sensors untayi anamata. Idi soil moisture, ee soil moisture sensors, water level sensors, ivanni controllers, ivanni inside the box untayi. Dan nunchi ee sensors nunchi ee controller data velli ikkada nunchi internet connect avutundi, cloud lo upload avutundi. Cloud lo డేటా ప్రాసెసింగ్ చేసుకుంటుంది. కావాల్సిన ఆపరేషన్స్ మనం మోటార్ని కంట్రోల్ చేస్తామన్నమాట. వాటర్ కావాల్సినప్పుడు మోటార్ ఆన్ అవుతుంది, వాటర్ లేని అవసరం లేనప్పుడు మోటార్ ఆఫ్ అవుతుంది. మొత్తం ప్రాసెస్ మనం మొబైల్ యాప్లో చూడొచ్చు. దిస్ ఇస్ వాట్ ఐఓటి ప్రాజెక్ట్. అన్ని ఒకవేళ వాటర్ లెవెల్ దాని రిక్వైర్డ్ కన్నా ఎక్కువ ఉంటే అప్పుడు ఏం చేస్తుంది ఆ డివైస్? గ్రేట్ గ్రేట్ గ్రేట్. ఇంకా ఇలాంటివి అడగండి, బాగుంటుంది. అసలు మీ నేమ్ ఏంటి? ఈ క్వశ్చన్ ఎవరు అడిగారు? మెహర్. మెహర్, రియల్లీ గ్రేట్ ఐడియా. గ్రేట్ డౌట్ ఎందుకంటే అనేటప్పుడు మన ఓకే తమ్ముడు అంటే ఫస్ట్ మీట్ లో అడిగిన క్వశ్చన్స్ ఒకసారి నువ్వు కూడా రిపీట్ చేయి, అంటే సెకండ్ మీట్ లో వినిపించట్లు. ఓకే షూర్ షూర్. మెహర్ ఏం డౌట్ అడిగారంటే, అన్న తక్కువ వాటర్ ఉండేటప్పుడు వాటర్ ఓకే వాటర్ పెడతాం, వాటర్ అనేది మోర్ దాన్ రిక్వైర్డ్ అయిన మోర్ దాన్ ఎక్సిడ్ అయినప్పుడు పరిస్థితి ఏంది అని అడిగింది మెహర్. అర్థమైందా? సింపుల్, ఇది అనమాట ఒక ప్రాబ్లమ్ స్టేట్మెంట్ మాకు ప్రాజెక్ట్ చేసేటప్పుడు వచ్చింది. దానికోసం ఏం చేసామంటే, ఇప్పుడు మన పొలాలు మీరు చూస్తే ఒక ఇన్సైడ్ ఒక అవుట్సైడ్ ఉంటుంది అనమాట, ఇక్కడ ఒక గట్టు ఇక్కడ గట్టు ఉంటుంది. అర్థమైందా? అంటే వాటర్ రావాలంటే ఒక వైపు నుంచి వస్తుంది, వాటర్ పక్కకు పోవాలంటే వేరే గట్టు నుంచి పోతుంది. దానికి ఏం చేసామంటే మేము ఒక డ్యామ్ లాంటి పెట్టాం అనమాట. ఎప్పుడైతే వాటర్ అనేది మోర్ దాన్ యాక్సిడ్ అవుతుందో, నేను మా డాడీ కూడా ఫార్మరే, రెయిన్ సీజన్ ఏమవుతుందంటే వాటర్ యాక్సిడ్ అయ్యేటప్పుడు ఏమవుతుందంటే పొలానికి వెళ్ళి గట్లు కొట్టి పొలాన్ని ఈ పొలం నుంచి వాటర్ వేరే పొలానికి పంపించాల్సి వస్తుంది. రియల్లీ డిఫికల్ట్ ఫేస్ అయ్యామట ఇంత వర్షంలో మనం వెళ్ళి పని చేయడం. అక్కడ ఏం చేసామంటే ఒక గేట్ లాంటి పెట్టాం అనమాట, ఆటోమేటిక్గా ఓపెన్ అవుతుంది. వాటర్ ఎప్పుడైతే ఎక్సైడ్ ఉందో అక్కడ వేకెన్సీ వస్తుంది కదా, అలా వాటర్ ఫ్లో అవుతుంది, అలా లెవెల్ డిక్రీజ్ అవుతుంది. ఎప్పుడైతే లెవెల్ అప్ టు మార్క్ వచ్చిందో ఈ గేట్ బంద్ అవుతుంది, సో మన ఫీల్ అనేది క్లోజ్ అవుతుంది. అర్థమైందన్నీ వరదలు వచ్చేటప్పుడు కొద్దిగా ఎక్స్ప్లెయిన్ చేయరా. వరదలు వచ్చినప్పుడు ఏదంటే తమ్ముడు, మన పొలంలో ఉండాల్సిన నిలుపు నీరు ఉంటుంది. అప్పుడు మనం అప్పుడు ఏం చేయాలి, మన నీరుని మన పొలం నుంచి వేరే పొలానికి పంపించాలి. జనరల్ గా మనం అప్పుడు మనం ఏం చేస్తాం, మన పొలం దగ్గరికి వెళ్ళి ఆ వాల్ ఉంటుంది కదా, బట్టలు ఉంటాం కదా, అది బ్రేక్ చేసి ఈ పొలంలో ఉన్న వాటర్ వేరే పొలంకి పంపిస్తాం. అలా చేయకుండా ఏం చేస్తామంటే, ఇండైరెక్ట్ ఒక ట్యూబ్ వేస్తాం, ఒక పైప్, అవుట్డైరెక్ట్ ఒక పైప్ వేస్తాం. ఈ పైప్ మేము మోటార్తో క్లోజ్ ఓపెన్ చేస్తున్నాం అనమాట. ఎప్పుడైతే వాటర్ మోటార్ యాక్సిడెంట్ ఉందో ఈ పైప్ అనేది ఓపెన్ అవుతా ఉంటది, వాటర్ అనేది వేరే ఫీల్డ్ లోకి వెళ్తా ఉంటది. ఎప్పుడు అలా వాటర్ వేరే ఫీల్డ్ దగ్గర లెవెల్ డిక్రీజ్ అవుతుంది కదా, అప్పుడు ఏమవుతుంది అంటే అప్ టు లెవెల్ వచ్చేటప్పుడు బంద్ అవుతుంది, క్లోజ్ అవుతుంది. సో వాటర్ అప్ టు లెవెల్ ఉంటుంది. అర్థమైందా? హలో, అది వాటర్ వచ్చేటప్పుడు వరదలు వచ్చేటప్పుడు అన్ని పొలాల్లో ఒకేలా నీరు ఉంటుంది కదా, అన్ని పొలాలు నిండిపోయింటే అప్పుడే అప్పుడు ఏంటంటే మనం ఏం చేస్తాం, కంటిన్యూస్ గా ఓపెన్ చేస్తాం, కంటిన్యూస్ గా ఓపెన్ కండిషన్ లో ఉంచుతాం అనమాట. ఎప్పుడైతే లెవెల్ అప్ మార్క్ వస్తుందో మనకి నేను పాయింట్ చెప్తాను, లొకేషన్ యాక్సెస్ చేస్తాము అని లొకేషన్ బేస్ చేసినప్పుడు మనకి గూగుల్లో ఎంత డేటా వస్తుందా, ఈ రోజు వర్షాలు వస్తాయి, ఈ రోజు ఎండ ఉంటుంది. సో మనకి ముందుగానే డేటా వస్తుంది, అప్కమింగ్ 3 డేస్ కూడా రెయిన్స్ ఉన్నాయని మనకు తెలిసినప్పుడు ఏమవుతుందంటే కంటిన్యూస్ ఓపెన్ లో ఉంటాయి, వాటర్ పోతా ఉంటుంది. ఎప్పుడైతే మనకి రెయిన్స్ అనేవి నార్మల్ స్టేట్ వస్తుందో మనం లెవెల్ చెక్ చేసుకుంటాం, దెన్ వాల్స్ విల్ బి క్లోజ్. ఓకే,
హలో అన్న. అన్నయ్య కానీ కొన్నిసార్లు వెదర్ లో అంటే రాంగ్ చేస్తుంది కదా అన్నయ్య. మీటింగ్ ఎండ్ ఎండ్ లో క్లారిటీ ఇస్తా దాని మీద, ఎందుకంటే వేరే క్వశ్చన్స్ కూడా క్యారీ ఫార్వర్డ్ అవ్వాలి. నెక్స్ట్ హలో అన్న. చెప్తాను లోకేష్ అన్న. ఏంటంటే ఇప్పుడు మీరు మీ ఆబ్జెక్ట్ అనేది మీ యొక్క ప్రాజెక్ట్ ఒక దగ్గరే పెడతారా అన్న? అంటే ఫీల్డ్ మొత్తం ప్లేన్ గా ఉండదు కదా, ఒక దగ్గర ఎక్కువ ఉంటది ఒక తక్కువ ఉంటది, పల్లము ఎక్కువ ఉండదు కదా. ఏం చేసామంటే సింగిల్ ఫస్ట్ ఫస్ట్ ఒక డివైస్ చేద్దామండి. అప్పుడు ఏమైందంటే ఇంత ఒక అనిపించింది అన్ని పొలాలు ఫీల్డ్ గా ఉన్నారు, కొన్ని పొలాలు ఫిల్టీగా ఉంటాయి, కొన్ని పొలాలు ఇంక్లైన్ గా ఉంటాయి. దానికి ఏం చేసామంటే ఫస్ట్ మనం సంటైర్టీ అన్ని ఇన్స్టాల్ చేసిన ఏం చేస్తాం, ఎక్కడ సిగ్నల్ వస్తుందో చూసి అక్కడ ఇన్స్టాల్ చేసుకుంటాం డివైస్. ఓకే ఓకే కరెక్ట్ కాదు లోకేష్? అర్థం కాలేదు అసలు, మళ్ళీ చెప్పండి. మనం సండైరెక్ట్ గానీ డిటిహెచ్ గానీ పెట్టేటప్పుడు ఎక్కడ లొకేషన్ సిగ్నల్స్ వస్తుందని చూస్తాం, అక్కడ ఇన్స్టాల్ చేస్తాం. అవునా కాదా? అవును. సిమిలర్ గా మన డివైస్ ఇన్స్టాల్ చేసేటప్పుడు టోపోలజీ చూస్తాం అన్నమాట, ఫీల్డ్ ఫ్లాట్ గా ఉందా, ఫిల్టీగా ఉందా, ఏమైనా ఉన్నాయని. దానికి ఏం చేస్తామంటే త్రీ డెమేజెస్ పర్ ఎకర్ అనమాట. ఒకటి సెంటర్ ఆఫ్ ద ఫీల్డ్, ఒకటి లోగా ఉండే ఏరియాలు, ఒకటి హైగా ఉండే ఏరియాలు. ఈ మూడింటిని ఏం చేసామంటే యావరేజ్ తీసుకున్నాం. ఇప్పుడు ఒక దగ్గర ఏమో ఇంత వాటర్ ఉండాలి, ఒక దగ్గర ఏమో లో ప్లేస్ లో ఏమవుతుందంటే ఎక్కువ లెవెల్ చూపిస్తుంది 7 సెంటీమీటర్స్, అలాగా యావరేజ్ ఉండే దగ్గర 5 సెంటీమీటర్స్ చూపిస్తుంది, లోలో ఉండే దగ్గర 3 సెంటీమీటర్స్ చూపిస్తుంది. ఆన్ యావరేజ్ మనం ఎంత మెయింటైన్ చేయాలి? 5 సెంటీమీటర్స్. అంటే ఈ మూడు డివైజ్ లోకి యావరేజ్ తీసుకొని మన ఇరిగేషన్ అనేది ప్రొసీడ్ చేస్తాం. అర్థమైందా లోకేష్? అర్థమైందా. ఓకే, ఎనీ అదర్ డౌట్స్? ఇలా మీరు అడుగుతారని నేను కంప్లీట్ ప్రాజెక్ట్ ఎక్స్ప్లెయిన్ చేయలేదు. అందులో మీరు అడగకపోతే నా ప్రాజెక్ట్ చెప్తున్నాగా అన్న. ఓన్లీ వాటర్ అండ్ లోయర్ సంగతి ఏంటా? ఏంటో మీరు హలో అన్న చెప్తాము. సాంబా ఓన్లీ వాటర్ అండ్ న్యూట్రిషన్ సంగతి ఏంటన్న? ఓకే సాంబా క్వశ్చన్ ఏంటంటే అన్న, ఓన్లీ యూఆర్ కన్సిడరింగ్ వాటర్ ఆర్ ఎనీ అదర్ న్యూట్రియంట్స్? ఓకే, ఇస్ ఇట్ ఓకే ఫర్ మీ టు? అండ్ ద ఆన్సర్ ఇస్ ప్రెజెంట్ ఏం చేసామంటే మూడు సెన్సర్లు మీకు చూపించారు, ఒకటి సాయిల్ మాయిస్చర్, రెండు వాటర్ లెవెల్ సెన్సర్స్. దానికి ఎన్పీకే సెన్సర్ యాడ్ చేశాం అన్నమాట. ఇప్పుడు ప్రెజెంట్ ప్రాజెక్ట్ లో ఎన్పీకే ఏం చేస్తుందంటే నైట్రోజన్, ఫాస్ఫరస్, పొటాషియం మెజర్ చేస్తుంది. ఈ పర్టికులర్ ఫీల్డ్ లో ఇప్పుడు డాడీ అన్నాను, నాకు 20th డే నైట్రోజన్ సప్లై చేయాలని ఎవరో చెప్తా ఉంటారు. మన ఫార్మర్స్ మన ఫాదర్స్ కానీ మన బాబాయ్ దగ్గర ఎవరో చెప్తా ఉంటారు. అలా చేయకుండా మనమే ఎన్పీకే సెన్సర్ ఇచ్చేస్తాం, నైట్రోజన్ ఫాస్ఫరస్ పొటాషియం మెజర్ చేయాలి. మెజర్ చేసి డాడీ క్లౌడ్ లో పంపిస్తుంది, క్లౌడ్ లో మనం డిఫాల్ట్ పెట్టుకుంటాం. బాబు మీ పొలంలో 10 కేజీల యూరియా ఉండాలి, మీ పొలంలో 5 కేజీ యూరియా ఉంది, యూ కెన్ ప్రొవైడ్ దట్ 5 కేజీస్ ఆఫ్ యూరియా ఫ్రమ్ ఎక్స్టర్నల్. అంటే అప్పుడు ఆ నోటిఫికేషన్ చూసి పొలంలో వేరే దగ్గర పర్చేజ్ చేసి చేస్తాం. ఇంకా నెక్స్ట్ వన్ మోర్ థింగ్ ఏంటంటే ఇందులో అడ్వాంటేజ్, మేము కమింగ్ డేస్ వర్క్ చేస్తున్న ప్రాజెక్ట్ ఏంటంటే ఇలా కెమికల్ ఫెర్టిలైజర్స్ కాకుండా బయో ఫార్మింగ్ ఎందుకు చేయకూడదు? ఆర్గానిక్ ఫార్మింగ్ అంటే 5 కేజీ యూరియా కావాలి. దానికి ఆల్టర్నేటివ్ ఏంటంటే ర్యాప్ పొడి యూస్ చేయడం వేస్ట్ కావాలంటే దానికి ఏ కాంపోనెంట్స్ ఎలా యూస్ చేస్తే ఆ రిక్వైర్మెంట్ స్టడీ చేసేసి ఆ సో we are not going with only small irrigation, we are going with nutrient irrigation in an organic way. Okay, any other doubts అన్న? దీనికి సప్లై డీసీ కావాలి కదా అన్న, అంటే 230 వోల్ట్స్ అంటే ఫీల్డ్ లోన మనకి 230 వోల్ట్స్ ఏసీ వస్తుంది కాబట్టి స్టెప్ డౌన్ కి ఇచ్చి రెక్ ఫైర్ కి ఇస్తారా అన్న సప్లై? పిల్లలి ప్రవీణ్ కుమార్ క్వశ్చన్ ఈస్ అన్న, పొలంలో మనకి 230 వోల్ట్స్ ఏసీ వస్తుంది, మన కాంపోనెంట్స్ కావాల్సింది డీసీ కదా, మనం రెక్టిఫై యూస్ చేసి స్టెప్ డౌన్ చేయొచ్చా? అంటే స్టెప్ డౌన్ ట్రాన్స్ఫార్మర్ యూస్ చేయొచ్చు కదా? స్టెప్ డౌన్ ట్రాన్స్ఫార్మర్ యూస్ చేయొచ్చు కదా? ఎనీవన్? ట్రాన్స్ఫార్మర్ అనేది ఏసీ టు ఏసీ కదా అన్న, కానీ ఏసీ నుంచి డీసీ కావాలంటే రెక్టిఫై రెక్టిఫైయర్ ఏసీ టు డీసీ కన్వర్ట్ కూడా చేస్తుంది.
మా ప్రాజెక్ట్ లో ఏం ఏం యూస్ చేసాం నేను చెప్తా చూపిస్తా చూడండి. ఇది కనిపిస్తుందా ట్రాన్స్ఫార్మర్ లెస్ సప్లై. ఈ ట్రాన్స్ఫార్మర్ లెస్ సప్లై ఏమవుతుంది, 230 వోల్ట్స్ ఏసీ వస్తుంది, దాని నుంచి మల్టిపుల్ వోల్టేజెస్ 3 వోల్ట్స్, 5 వోల్ట్స్, 7 వోల్ట్స్, 9 వోల్ట్స్, దానికి ఎక్కడ సర్క్యూట్ మీరు ఒకసారి గూగుల్ చేయండి. ట్రాన్స్ఫార్మర్ వోల్టేజ్ సప్లై దానికి తమ్ము చెప్పినట్టు ఒక బ్రిడ్జ్ రెక్టిఫైయర్ పెట్టుకోవాలన్నమాట. బ్రిడ్జ్ రెక్టిఫైయర్ పెట్టుకొని మన ఇన్పుట్ పాస్ అయిన తర్వాత ట్రాన్స్ఫార్మర్ పెట్టచ్చు. ప్రవీణ్ ట్రాన్స్ఫార్మర్ పెట్టచ్చు. మేము ఎందుకు చూసేదంటే ట్రాన్స్ఫార్మర్ పెట్టేటప్పుడు దానికి హీట్స్ మళ్ళీ ఎక్స్ట్రాగా పెట్టాల్సి ఉంటుంది. హీట్ సాటేషన్ అనేది ఎక్కువ ఉంటుంది, హీట్ డిసిపేషన్. సో దాన్ని అవాయిడ్ చేయడం కోసం ట్రాన్స్ఫార్మర్ ప్లస్ పెట్టాం. మనం రెగ్యులేటర్ యూస్ చేయొచ్చు, డిసి టు డిసి కన్వర్టర్ యూస్ చేయొచ్చు, ఏసీ టు డిసి కన్వర్టర్ యూస్ చేయొచ్చు. వీఆర్ చూసింగ్ సెటప్ అండ్ ఆ విజన్ అండ్ గూగుల్ ఇట్ ఐ యువర్ ఫీడర్ ట్రాన్స్ఫార్మర్ ప్లస్ పవర్ పవర్ సర్కిల్. ఓకే ప్రవీణ్, ఇస్ ఇట్ క్లియర్? ఎనీ అదర్ డౌట్స్? అన్న మీ ప్రాజెక్ట్ యొక్క కాస్ట్ కాస్ట్ ఆఫ్ ఎంటైర్ డివైస్ ఇస్ 7000 రూపీస్ ఓన్లీ, ఇంక్లూడింగ్ ఆల్, ఇంక్లూడింగ్ కాంపోనెంట్స్ కాస్ట్, ట్రాన్స్పోర్టేషన్ కాస్ట్, మ్యానుఫ్యాక్చరింగ్, ఫ్యాబ్రికేషన్, ఇట్స్ మొబైల్ అప్లికేషన్, ఆల్ దీస్ కాస్ట్ టుగెదర్ ఇట్స్ కాస్ట్ ఇస్ నియర్లీ లెస్ దాన్ 10,000 ఓన్లీ. ఇట్స్ కంప్లీట్ డిపెండ్స్ ఆన్ ద కంట్రోలర్. కీ ఆఫ్ ప్రాజెక్ట్ ఈస్ కంట్రోలర్. If we reduce the cost of the controller, we can reduce the cost of our device. Okay, if you are interested, please send me to mail or LinkedIn or Insta. I will share those documents with you. Any other doubts? Adiga mana mana Sunday alantide oka senior vachi na vastu vachche kada na project chestunnappudu meeru respond ayite గురించి గూగుల్ చేస్తే వీడియోస్ చూస్తే వి కెన్ గెట్ సమ్ నాలెడ్జ్, బట్ దీస్ థింగ్స్ వి వోంట్ గెట్. అంటే వెదర్ ప్రెడిక్షన్స్ అంటే జిపిఎస్ నుండి తీసుకుంటాను. అండ్ ప్రవీణ్ కుమార్ అడిగిన డౌట్ ఏంటంటే అన్నా అడిగాను నా ప్రవీణ్ అడిగాను అన్నా అంటే జిపిఎస్ నుంచి వెదర్ ప్రెడిక్షన్స్ తీసుకున్నారు కదా, అది డిజైన్ కి ఎలా ట్రైన్ చేశారు అన్న ఆ వాల్యూస్? అండ్ ఇదిగో నేను చెప్పేసి మీరు క్లోజ్ చేయరు. ఇప్పుడు చెప్పాలని చెప్తా ఏంటంటే గూగుల్ డేటాని ఎలా రన్ చేస్తే అక్కడ ప్రాసెస్ ఇస్ ద హింట్ ఐఎమ్ గివింగ్. యూ గైస్ కెన్ బ్రౌజ్ చేయండి. ఆన్సర్ తెలియకపోతే యూ కెన్ మెయిల్ మీ ఆర్ లింక్డ్ ఇన్ ద కనెక్ట్
లింక్డ్ఇన్ లో అడగండి లేదా ఇన్స్టాలో అడగండి. ఐ విల్ బి దేర్ టు ఆన్సర్ యువర్ క్వశ్చన్స్. ప్రవీణ్, నువ్వు నీ మాత్రం ఈ ఆసక్తి ఈ క్వశ్చన్ కి ఆన్సర్ నేను నుంచి ఎక్స్పెక్ట్ చేస్తున్నాను. హలో అన్నయ్య. హలో చెప్పమ్మా. ఇప్పుడు అంటే ఇప్పుడు అంటే క్రాప్స్ లో పురుగులు అవి పడతాయి కదా, నార్మల్ గా మనం పెస్టిసైడ్స్ వాడతాం అంటే మనకి దాని గురించి ఏమన్నా తెలుస్తుందా? అది బేస్ వల్ల కెమెరా మోడల్ అనేది మొబైల్ లో ఇన్బిల్ట్ పెట్టుకుందాం. మన ఆకులు ప్లాంట్స్ ని మనం ఫోటో తీయగలిగితే ఆ ప్లాంట్ చేంజ్ అయ్యే విధానం బట్టి ఏ ఇన్సెక్ట్ అనేది దాన్ని అటాక్ చేసింది. సో దానికి రెమెడీస్ ఏంటి, దానికి ఆల్టర్నేటివ్ వే ఏంటి? సో అన్నయ్య, అన్ని ల్యాండ్స్ లోను సాయిల్ ఒకే రకంగా ఉండదు కదా అన్నయ్య? సాయిల్ అనేది చేంజ్ అవుతూ ఉంటది కదా. ఏంటి నవ్యశ్రీ అన్నయ్య. మొబైల్ యాప్ లో వన్ ఆఫ్ ది ఇన్పుట్ ఇస్ టైప్ ఆఫ్ సాయిల్. అది ఏ సాయిల్? ఇది మన ఈ మన చేసిన ఇన్పుట్ అనేది బ్లాక్ సాయిల్ అని తెలుసు. సాయిల్ టు సాయిల్ మళ్ళీ ఈ టేబుల్ లో నేను కంప్యూటర్ డేటా నేను ఎక్స్పోర్ట్ చేయలేదు. సాయిల్ టు సాయిల్ లో మన వాటర్ రిక్వైర్మెంట్ అనేది మోటార్ ఉంటుంది. నెంబర్ ఆఫ్ డిటెయిల్స్ ఉన్నాయా? బ్లాక్ సాయిల్ ఎందుకంటే సో బేస్డ్ ఆన్ ద సాయిల్ టైప్ మన ఇరిగేషన్ అనేది మారుతా ఉంటుంది. అర్థమైందా? చాలా అది కూడా మన కోడ్ లో బ్యాక్ ఎండ్ లో డెవలప్ చేశాం. ఓకే అన్నయ్య. ఇంకేమైనా పనిస్ ఉన్నాయా? స్వీట్ అడగడం ఈ రీసెర్చ్ డేటా అనేది మీరు ఎలా కలెక్ట్ చేశారు అని? రీసెర్చ్ డేటాకి ఏం చేసామంటే అగ్రికల్చర్ యూనివర్సిటీ విజిట్ చేసాము. మన వెబ్సైట్ లో చాలా అగ్రికల్చర్ రిలేటెడ్ వెబ్సైట్స్ ఉంటాయి, వాటి స్టడీ చేసాము. ఆన్ ఫీల్డ్ వెళ్ళాం, ఆన్ ఫీల్డ్ వెళ్ళి ఫార్మర్స్ మీట్ అయ్యాం. దీస్ ఆర్ ద కండిషన్స్, మీకు వాటర్ లెవెల్ ఎంత ఉండాలి, ఈ క్రాప్ అయితే ఎంత మెయింటైన్ చేస్తున్నారు. వీఆర్ కన్సల్టింగ్ 100 ఆఫ్ ఫార్మర్స్ అండ్ అగ్రికల్చర్ యూనివర్సిటీ విజిట్ చేసాము అండ్ ఆన్లైన్ వెబ్సైట్స్ విజిట్ చేసాము. సో బేస్డ్ ఆన్ ఆల్ దోస్ రీడింగ్స్ దట్ ఈస్ వాట్ మనం పీపీటీ చూపించి చేయము. ఓకే, మీకు ఏం క్వశ్చన్స్ లేవా? కథ అనేది బాగుంది కథ. కొయ్యాల సురేష్, ఎన్ని అదర్ క్వశ్చన్స్ పీపీటీ చెప్పండి. సరే కదా, హలో అన్న. అన్నా ఫస్ట్ లో అయితే మనకి వాటర్ రిక్వైర్మెంట్ కావాలి కాబట్టి ప్యాడీకి వాటర్ సప్లై కానీ లేకపోతే తీసేయడం కానీ చేసామన్నా. సో ఆఫ్టర్ పోస్ట్ ప్రొడక్షన్ అంటే ఈల్డింగ్ వచ్చినప్పుడు సడన్ గా రేంజ్ పడినప్పుడు ఏం చేస్తామన్నా? అదే మెయిన్ ప్రాబ్లం కదా ఇప్పుడు జరుగుతుంది. అంటే ఫ్లడ్స్ వచ్చి మునిగిపోతున్నాయి, అలాంటి రేంజ్ అంటే కొన్ని 100 ఏకర్స్ పోతున్నాయి కదా, దానికి ఏమైనా? అవన్నీ మన కంట్రోల్ లో లేని థింగ్స్, బట్ వీ కెన్ డూ ఓన్లీ వన్ థింగ్, వీ కెన్ నోటిఫై ద ఫార్మర్స్. అంటే అప్కమింగ్ 10 డేస్ లో తుఫాన్ ఉంది, సో ఏమైనా పంట ఇప్పుడే తెచ్చుకోవాలనుకున్నా, పంట ప్రాసెస్ చేయాలనుకున్నా చేసుకోండి, దిస్ ఇస్ ద బెస్ట్ టైం. అర్థమైందా? లేదా ఈ టైంలో మీకు రెయిన్స్ ఉండొచ్చు ఇలా చెప్పి దానికి సంబంధించినటువంటి సేఫ్టీ మెజర్స్ వచ్చి మనం సజెస్ట్ చేయొచ్చు మొబైల్ యాప్. అందుకొచ్చి మనం ఎన్విరాన్మెంట్ కంట్రోల్ చేయడం దట్ ఈస్ నాట్ ఫీజిబుల్. ఏమంటారు మన అది మన కంట్రోల్లో లేని విషయాలు. మన కంట్రోల్లో ఉండేది ఏంటంటే మనం ప్రిడిక్ట్ చేయొచ్చు,
అప్డేట్ చేస్తారని వాళ్ళకి అప్డేట్ చేయొచ్చు ఇంకో 10 డేస్ లో ఏం కావచ్చు ఇంకో 5 డేస్ లో ఉంటుంది సో ఇట్స్ అప్ టు దెం హలో అన్న ఐ హోప్ ఐ క్లియర్ హలో అన్న ఆ తమ్ముడు ఆ తమ్ముడు హలో అది నార్మల్ గా అగ్రికల్చర్ ల్యాండ్ కి మనం ప్యూర్ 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 వాటర్ వేయాలి కదా అన్న అంటే సాల్ట్ వాటర్ అలాంటి ఇప్పుడు చెరువులు ఉంటాయని ఆ పొలం పక్కనే చెరువు నీళ్ళు వేయకుండా ఉండడానికి ఏం చేస్తాం అంటే నార్మల్ గా స్మార్ట్ ఇరిగేషన్ లో వాటర్ ప్యూరిటీ లెవెల్ చెక్ చేయాలి కదా అది సాల్ట్ వాటర్ లేదా అని అది శివాజీ కొంచెం అంటే అన్న ఫీల్డ్కి ప్యూర్ వాటర్ వేయాలి ప్యూర్ వాటర్ వేయని పక్షిలో పంటకి డ్యామేజ్ చేసుకోకుండా దానికి మనం ఏం చేయగలం ప్యూరిఫై ఆ వాటర్ ప్యూరిఫై చేసాన బిల్ పెట్టడం అనేది కంప్లీట్ అదర్ ప్రాసెస్ వి ఆర్ నాట్ డూయింగ్ ది డిటెక్టింగ్ వి ఆర్ జస్ట్ నోటిఫై దెం ఆ దిస్ కైండ్ ఆఫ్ బాటిల్ ఇస్ నాట్ సూటబుల్ ఫర్ క్రాప్ దిస్ కైండ్ ఆఫ్ బాటిల్ ఇస్ నాట్ సూటబుల్ ఫర్ క్రాప్ ఆ దట్ కైండ్ ఆఫ్ సైజెస్ వి కెన్ డు బట్ వి ఆర్ నాట్ ఫోకసింగ్ ఆన్ ప్యూరిఫైయింగ్ ఆఫ్ వాటర్ దట్ ఇస్ కంప్లీట్లీ అదర్ డొమైన్ అదర్ ప్రాజెక్ట్ ఇఫ్ యు ఆర్ రియల్లీ ఇంట్రెస్టెడ్ కెన్ డు రీసెర్చ్ ఇన్ ద పర్టిక్యులర్ డొమైన్ అండ్ యు కెన్ డెవలప్ ఆన్ ప్రాజెక్ట్ ఆన్ ద పర్టిక్యులర్ టాపిక్ హలో అన్నయ్య హలో అన్నయ్య అంటే ఇప్పుడు వరి అంటే వీ కెన్ మెజర్ ద వాటర్ లెవెల్స్ మెజర్ చేసి తక్కువైందా ఎక్కువైందా అని చెప్పి వీ కెన్ మేనేజ్ అన్నయ్య బట్ వాట్ అబౌట్ ద అదర్ క్రాప్స్ లైక్ వేరుశనగ మొక్కజొన్న అయితే దే డోంట్ నీడ్ మచ్ ఆఫ్ వాటర్ లైక్ 2 సెంటీమీటర్స్ 3 సెంటీమీటర్స్ అవసరం లేదు వారికి సరిపడే తేమ అయితే ఉంటే సరిపోద్ది సో అలాంటప్పుడు మనం వాటర్ లెవెల్స్ ఎలా మెజర్ చేసి నీడ్ ఆర్ నాట్ నీడ్ అని చెప్పు కదా దుర్గాప్రసాద్ అన్నయ్య బాగుంది వరికి షుగర్ కేన్ కి పొటాటో కి వాటర్ లెవెల్ ఓకే ఇప్పుడు వేరుశనగ ఉంది కొన్ని కొన్ని మాయిస్టర్ త్రీ వాటర్ ఉన్నాయి అప్పుడు మీ సిస్టమ్ పనిచేయదు కదా అంతేగా దానికి మా సొల్యూషన్ అంటే మీరు ఒకసారి సిస్టమ్ డివైడ్ చూస్తే ఇది సిస్టమ్ కదా ఇది సాయిల్ మాయిస్చర్ సార్ ఇది వాటర్ మాయిస్చర్ సార్ ఇది ఇంటర్నల్లీ సాయిల్ మాయిస్చర్ మీద డిపెండ్ ఉంటే ఇదిగో ఈ సెన్సార్ మనం ఆ ఆపరేషన్ ని కంట్రోల్ చేసుకోవచ్చు ఇంకా దేనికైనా వాటర్ లెవెల్ కావాలంటే ఈ సెన్సార్ యాక్టివేట్ చేస్తాం ఓన్లీ సాయిల్ మాయిస్చర్ పెరిగి పంటకి అయితే ఈ సెన్సర్ అయితే సరిపోతుంది ఈ సెన్సర్ ఇంకేసు ఇన్పుట్ అనేది వేడి సెన్సర్ అనుకో ఈ ఒక సెన్సర్ తో పని అయిపోయింది ఇంకా గార్డెన్స్ కి మాయిస్చర్ తో సరిపోతుంది సో గార్డెన్స్ లో ఈ ఒక సెన్సర్ తో పని అయిపోతుంది రెండు సెన్సర్స్ అవసరం లేదు అర్థమైందా దుర్గా యా అన్నయ్య థ్యాంక్ యూ యా అర్థమైంది అన్నయ్య అన్న మై లాస్ట్ క్వశ్చన్ ఫ్రమ్ లోకేష్ దిస్ ఇస్ ద ఫైనల్ క్వశ్చన్ ఫర్ మై ప్రాజెక్ట్ లోకేష్ ఆస్క్ మీ అన్న అంటే ఇప్పుడు అల్ట్రాసోనిక్ సెన్సార్ ఉందన్న అది ఏమన్నా సరౌండింగ్స్ ఎదురుగా ఉంటే చెప్తారన్న అలా కాకుండా ఏదైనా ఒక సెన్సార్ పర్టికులర్ ఒక యానిమల్ ని అంటే ఇప్పుడు మౌస్ ఉంది అనుకో అన్న అది వచ్చింది అని దానికి రియాక్ట్ అవుతుంది అన్న ఏదైనా పర్టికులర్ సెన్సార్ పర్టికులర్ దానికన్నా అంటే లైట్ ఉందనుకో ఎల్డిఎస్ సెన్సార్ ఉంటే అది ఏ లైట్ అన్నా రియాక్ట్ అవుతుంది అన్న అలా కాకుండా పర్టికులర్ సో అక్కడ ఒక వేరే మోడ్ ఉంటుంది వేరే మోడ్ మోడ్స్ డేటా క్రియేట్ చేయాలని అనాలసిస్ చేయగలిగితే అక్కడ యానిమల్ మోడ్ ఉంది చెప్తా ఫస్ట్ సెకండ్ ఏంటంటే అల్ట్రాసోనిక్ సెన్సార్ పేరు అల్ట్రాసోనిక్ సెన్సార్ అయితే కంప్లీట్ గా ఈ సిగ్నల్ సెన్సార్ ఉంది సిగ్నల్స్ ఎప్పుడైతే హీట్ అవుతుంది ఆబ్జెక్ట్ ని రిఫ్లెక్ట్ అవుతుంది దానిలో ఏమవుతుందంటే ఆబ్జెక్ట్ ఉంది అని తెలుసు బట్ పర్టికులర్ ఏ ఆబ్జెక్ట్ ని మనం చెప్పాలి పర్టికులర్ ఏ ఆబ్జెక్ట్ తెలుసుకోవాలంటే మన షేప్ బేస్ చేసుకొని మనం కోయింగ్ ఆలోచన చేయడం ఇమేజ్ ప్రాసెస్ చేయడం
అన్నయ్య స్మాల్ సజెషన్ అన్న, మీరు ఈ చేసిన ప్రాజెక్ట్ ని సేమ్ డ్రిప్ ఇరిగేషన్ కూడా ఇంప్లిమెంట్ చేస్తే ఇంకా బాగుంటుంది కదా అన్న. ఓకే గైస్, స్మాల్ సజెషన్, స్మాల్ రిక్వెస్ట్ ఫ్రమ్ మై సైడ్. మన చాట్ బాక్స్ లో లింక్ వచ్చింది, ఆ లింక్ లో ఫీడ్బ్యాక్ ఇవ్వండి. అండ్ మీ డౌట్స్ ఇంకా ఏమైనా క్లియర్ అవ్వకపోయినా ఉంటే యూ కెన్ పోస్ట్ యువర్ డౌట్స్ దేర్. ఐ విల్ కనెక్ట్ టు మెయిల్, ఐ విల్ గివ్ రిప్లై యువర్ మెయిల్ నంబర్. సో ఫీడ్బ్యాక్ ఫామ్ అండ్ ఇన్ ద ఫీడ్బ్యాక్ యు కెన్ కంటిన్యూ ఇన్ ద హావింగ్ ఎనీ డౌట్స్. ఓకే, విజిట్ ఫర్ కమింగ్ డేస్. ఏమంటారు చెప్తా ఈ ప్రాజెక్ట్ కి నియర్లీ 2.5 ఇయర్స్ వర్క్ చేశాం. ఈ ప్రాజెక్ట్ మీద అడిగే ప్రతి క్వశ్చన్ కి ఆన్సర్ చెప్తున్నాం అంటే ఇట్స్ కంప్లీట్లీ టీమ్ ఎఫర్ట్. అండ్ వన్ మోర్ థింగ్, కాకపోతే ఈ మోటివేషన్ జర్నీ చూస్తే దట్ వాజ్ రియల్లీ ఎంత బాధాకరం అంటే, స్టార్టింగ్ ఐడియా చెప్తే మెనీ పీపుల్ సేయింగ్ దట్ ఈ ఐడియా వర్క్అవుట్ అవుట్ బెస్ట్ ఐడియా, ఆల్రెడీ ఇండస్ట్రీలో ఉంది. అసలు మీ ప్రాజెక్ట్ ఎనిథింగ్ అండి, రియల్ టైమ్ నిర్మించారు ఇలాంటి మాటలు ఎన్నో చూసాం రియల్లీ. అండ్ ఫస్ట్ అయితే ఐఐసిటీస్ కొత్త చూసాం అబ్స్ట్రాక్ట్ ఫెయిల్యూర్ నోటిఫికేషన్ యూజింగ్ ఐఓటీ దట్ ఇస్ కంప్లీట్లీ అవుట్ ఆఫ్ కాంపిటీషన్. అసలు క్రియేట్ చేయలేకపో ఈవెన్ క్వాలిఫై కాలేకపో నెక్స్ట్ టెక్సస్ ఇన్స్ట్రుమెంట్ ఈవెంట్ పెట్టారు ఐఓటీ అగైన్ ఫెయిల్. నెక్స్ట్ అన్వేషన్ కాంపిటీషన్ కాబట్టి ఇక్కడ వన్ మోస్ట్ థింగ్ ఏంటంటే ఐడియా రిజెక్ట్ అయిన ప్రతిసారి వేర్ ఫోకసింగ్ వేర్ క్వశ్చన్ కావాలి సార్. అసలు మీరు అడిగే క్వశ్చన్ అంటే నాకు ఎందుకంటే అసలు బ్యాగ్గా ఉండేయండి, మిట్టల్గా ఉండేయండి, అసలు ఫీల్డ్ లో అవసరం అవుట్ చేయాలి రియల్లీ. అప్పుడు వారికి ఎవరైతే మమ్మల్ని తిట్టారో అసలు ప్రాజెక్ట్ బేస్ట్ అన్నారు ప్రాజెక్ట్ రిమంబర్ ప్రతి ప్రాజెక్ట్ ఫ్యూచర్ స్పెసిఫిక్ ఇక్కడ చేసాం, నెక్స్ట్ చేయాలి, నెక్స్ట్ చేయాలి, నెక్స్ట్ చేయాలి. అలా 2-3 ఇయర్స్ టైమ్ లో మేము అనుకున్నీ రీచ్ అవుతా వచ్చాం. సో ఇప్పుడు ముందైతే చాలా ఫీల్డ్స్ చూసాం, నెవర్ గివ్ అప్ కంప్లీట్ ఐడియా ప్రాబ్లమ్స్ డూయింగ్ మోర్ రీసెర్చ్ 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 ఇంకా చదువుతూనే ఉన్నారు దట్ ఈస్ నాట్ విఆర్ అప్రోచ్ వచ్చింది స్వదేశీ మెట్టుకొచ్చాలి. టీంలో రీసెంట్ గా 2 వీక్స్ బ్యాక్ టాప్ టీమ్స్ అనౌన్స్ చేశారు.
We are there in top 30 teams. It's ranked 4 in overall India and number 1 rank in Sri Lanka. Our project is, what our project is, I explained. That is the number 1 project in Sri Lanka in strategy competition. Now, in this project, we will get 20 lakhs as fund and one startup from the government of India. We are completely focusing on that. Zero on our project. Now we are getting 4 lakhs and ఏం వచ్చింది నా కాలేజ్ నేనే ప్రెజెంటేషన్ అవడానికి వచ్చా ఇబ్బంది అవ్వదండి అర్థమైందా సింపుల్ సేయింగ్ దట్ మీరు వర్క్ చేయండి దట్ వర్క్ విల్ బి రిప్లికేట్ ఎనీ టైమ్ అండ్ ఎనీ వే ఆ వర్క్ అయితే వేస్ట్ కాదు చెప్తున్నాగా టు బి ఆనెస్ట్ యూఆర్ వర్కింగ్ ఫ్రమ్ లాస్ట్ 2 ఇయర్స్ కేఆర్ సీ డిజాస్టర్స్ విత్ దట్ నౌ వి ఆర్ హ్యాపీ విత్ అవర్ స్టిల్ మీరు రిప్లికేషన్ అరేంజ్ చేయొచ్చు ఏదైనా కదా చేయొచ్చు మీ కంపెనీ నౌ గెట్ యువర్ కంటెంట్ in future after 2 to 3 years when the data me juniors our faculty and our team and support chese man official ga man startup na manam chestam ani agitating ni mali guest ga raavalanu anukuntunna that is what really amazing happy coming to activity this is the finalist all of India we are the finalist and this is a concept we have done publications that is one of the this one హలో అనే సౌండ్ వచ్చేస్తుంది మీకు నేను చెప్పాల్సింది అంతా ఒకటే ఒక మంచి ప్రాజెక్ట్ ని ఈ పర్టికులర్ సైడ్ ఏంటంటే your voice is breaking anna
Still same issue on here. I think could you please rejoin again? Guys, just wait 5 minutes.